옛날 옛날, 아주 먼 옛날에 산세가 험하고 숲이 깊은 어느 조용한 산골 마을에 마음씨 착하고 예의 바른 젊은 과부가 살고 있었습니다. 그녀는 불의의 사고로 갑작스럽게 남편을 잃고 홀로 낡고 오래된 기와집을 지키며 하루하루를 성실하게 살아가고 있었습니다. 뱃속에는 세상을 떠난 남편이 남겨준 소중한 새 생명이 자라고 있었기에 슬픔에만 잠겨 있을 수는 없었습니다. 마을 사람들은 홀로 된 그녀를 안타까워하며 가끔 들여다보았지만 과부는 누구에게도 짐이 되지 않으려고 묵묵히 밭을 메고 집안일과 길쌈을 하며 홀로 다가올 출산을 차분하고 조용하게 준비하고 있었습니다. 봄바람이 살랑이며 산천에 푸른 기운이 돌기 시작하던 어느 날 아침이었습니다. 부푼 배를 안고 입맛을 잃은 과부는 산뜻한 봄나물과 연한 죽순이 먹고 싶어 작은 바구니를 옆에 끼고 조심스러운 발걸음으로 마을 뒷산 깊은 숲길을 향해 천천히 걸어 올라갔습니다. 소나무 숲을 지나고 맑은 계곡물을 건너 인적이 드문 곳까지 들어간 그녀는 흙을 뚫고 갓 솟아오른 통통하고 신선한 죽순들을 발견하고 기쁜 마음에 조심스레 하나씩 바구니에 담기 시작했습니다. 이마에 맺힌 땀을 닦으며 잠시 허리를 펴고 쉬던 그녀는 문득 등 뒤에서 들려오는 바스락거리는 이상한 소리를 들었습니다. 깜짝 놀란 과부가 소리가 나는 쪽으로 고개를 돌리자 그곳에는 지금껏 한 번도 본 적 없는 크고 아름다운 푸른빛의 거대한 뱀 한 마리가 갯리를 틀고 조용히 그녀를 바라보고 있었습니다. 처음에는 두려움에 몸이 굳어 한 발자국도 떼지 못한 채 숨을 죽이고 있었지만 신기하게도 그 커다란 뱀의 맑고 깊은 눈동자에는 사나운 기운이라고는 전혀 찾아볼 수 없었습니다. 오히려 오랜 세월 이 깊은 숲을 묵묵히 지켜온 산신령처럼 온화하고 따뜻한 기운을 뿜어내며 놀란 과부의 마음을 서서히 진정시켜주는 듯한 신비로운 느낌을 주었습니다. 뱀은 자신을 경계하는 과부를 안심시키려는 듯 천천히 고개를 숙이더니 그녀가 채캐지 못한 크고 좋은 죽순이 있는 곳으로 스르륵 기어가서 코끝으로 그 자리를 가리키는 듯한 시냄을 하였습니다. 과부는 여전히 가슴이 쿵쾅거렸지만 뱀이 자신을 해칠 뜻이 없다는 것을 본능적으로 깨닫고 조심스럽게 다가가 그 죽순을 캤고 뱀은 그 모습을 지켜보다가 이내 숲의 어둠 속으로 조용히 사라졌습니다. 집으로 돌아온 과부는 마루에 앉아 죽순을 다듬으면서도 낮에 숲에서 만났던 그 신비로운 뱀의 따뜻했던 눈빛을 떠올리며 오랜만에 외로움을 잊고 마음의 평안을 느꼈습니다. 그날 이후 과부는 며칠에 한 번씩 숲으로 올라가 죽순을 캐거나 산나물을 뜯을 때면 어김없이 그 푸른 뱀을 다시 만날 수 있었고 그때마다 뱀은 그녀의 곁을 조용히 지켜주었습니다. 때로는 길을 잃지 않도록 앞장서서 안전한 길을 안내해 주기도 했고 사나운 산짐승의 울음소리가 들릴 때면 든든하게 주변을 감싸며 뱃속의 아이와 과부를 철저하게 보호해주는 듯한 행동을 보였습니다. 홀로 지내며 늘 불안하고 외로웠던 과부에게 이 뱀은 단순한 산짐승이 아니라 남편의 빈자리를 채워주는 듯한 든든한 보호자이자 유일하게 마음을 터놓을 수 있는 소중한 벗이 되었습니다. 어느새 과부는 숲에 가는 날을 손꼽아 기다리게 되었고 뱀을 만나면 아무도 없는 숲속의 고요함 속에서 남편을 잃은 슬픔과 다가올 출산에 대한 막연한 두려움을 나직한 목소리로 털어놓곤 했습니다. 뱀은 사람의 말을 알아듣기라도 하는 듯 그녀의 이야기가 끝날 때까지 조용히 고개를 끄덕이거나 따뜻한 눈빛으로 바라봐 주었고 과부는 그런 뱀에게서 그 어떤 사람에게서도 받지 못한 깊은 위로와 깊은 애정을 느끼기 시작했습니다. 아무에게도 말할 수 없는 이 신비롭고 비밀스러운 만남은 과부의 메마르고 외로웠던 일상의 한 줄기 따스한 햇살처럼 커다란 기쁨과
살아갈 희망을 가져다 주었습니다. 깊은 밤이 되어 홀로 차가운 방에 누울 때면 과부는 자신의 부푼 배를 부드럽게 쓰다듬으며 내일도 무사히 숲에서 그 온화한 눈동자를 만날 수 있기를 마음속 깊이 간절하게 기원했습니다. 마을 사람들은 과부의 얼굴에 오랜만에 생기가 돌고 미소가 번지는 것을 보고 단순히 봄날의 기운을 받아 건강해진 것이라 생각했지만 그녀의 마음속에 자리 잡은 비밀스러운 존재에 대해서는 전혀 알지 못했습니다. 그렇게 산골 마을의 고요한 봄날은 깊어가고 있었고 과부는 무럭무럭 자라는 뱃속의 아이와 숲을 지키는 푸른 뱀 덕분에 오랫동안 잊고 지냈던 평온하고 행복한 시간 속으로 조금씩 빠져들고 있었습니다. 하지만 마음 한구석에는 이 기이한 인연이 과연 언제까지 평화롭게 이어질 수 있을까 하는 막연한 불안감이 이따금 구름처럼 몰려와 그녀의 여리고 따뜻한 가슴을 서늘하게 만들 때가 종종 있었습니다. 특히 산 아래 마을에서 개 짖는 소리가 크게 들려오거나 낯선 사람의 발자국 소리가 숲길 입구에서 들려올 때면 과부는 혹시라도 누군가 이 아름다운 뱀의 존재를 알아채고 해코지를 할까봐 가슴을 졸였습니다. 그녀는 그저 남편이 남겨주니 낡고 정든 기와집을 안전하게 지키고 곧 태어날 아이와 함께 조용히 살아가면서 숲속의 은인과도 이 소중한 인연을 아무런 탈 없이 간직하고 싶을 뿐이었습니다. 비가 추적추적 내리던 어느 늦은 오후, 과부는 빗방울을 피하기 위해 숲속의 낡은 정자 밑으로 잠시 몸을 피했고 그곳에서도 어김없이 푸른 뱀은 그녀의 젖은 치맛자락 곁으로 조용히 다가왔습니다. 과부는 떨리는 손을 조심스럽게 내밀어 뱀의 차갑고 매끄러운 비늘을 가만히 어루만졌고 뱀은 그녀의 손길을 거부하지 않은 채 오히려 온순하게 고개를 그녀의 손바닥 위로 기대며 편안한 숨을 내쉬었습니다. 서로 다른 세상에 속한 두 생명은 이끼 낀 정자 아래에서 빗소리를 들으며 언어가 필요 없는 깊은 교감을 나누었고 과부의 마음속에 피어난 애정은 거부할 수 없는 단단한 뿌리를 내리기 시작했습니다. 날이 갈수록 과부는 뱀을 단순히 숲을 지키는 신령스러운 동물이 아니라 자신의 고단한 삶을 지탱해주는 유일한 기둥이자 가족처럼 여기게 되었고 뱀을 향한 헌신적인 마음은 점점 더 깊어져만 갔습니다. 맛있는 나물을 무치거나 특별한 음식을 하는 날이면 그녀는 몰래 깨끗한 그릇에 음식을 조금 덜어두었다가 숲으로 가져가 뱀에게 건네주었고 뱀 역시 그녀가 주는 음식을 기꺼이 받아 먹으며 곁을 떠나지 않았습니다. 이처럼 깊어가는 산골 마을의 은밀하고도 애틋한 교감은 겉으로는 아무런 문제 없이 흘러가는 듯 보였지만 사람의 발길이 전혀 닿지 않을 수 없는 마을 뒷산이기에 늘 아슬아슬한 긴장감을 품고 있었습니다. 과부는 출산일이 하루하루 다가올수록 몸이 무거워져 예전처럼 자주 숲에 올라가기가 힘들어졌고 자신이 산에 가지 못하는 날이면 숲속에서 혼자 자신을 기다리고 있을 뱀의 안부가 걱정되어 밤잠을 설쳤습니다. 마당 한편에 있는 우물에서 물을 길어 올릴 때도 부뚜막에 앉아 아궁이에 장작을 지필 때도 그녀의 머릿속에는 온통 푸른 숲속의 시원한 바람 소리와 자신을 지켜주던 뱀의 다정한 눈망울 뿐이었습니다. 뱃속의 아이가 힘차게 발길질을 할 때면 그녀는 숲이 있는 쪽을 바라보며 아이가 태어나면 이 은혜롭고 신비로운 존재를 어떻게든 만나게 해주고 싶다는 허황되지만 간절한 소망마저 품게 되었습니다. 그러던 어느 맑고 눈부신 날, 아침 과부는 무거운 몸을 이끌고 우물가에서 빨래를 하던 중 자신도 모르게 숲을 향해 깊은 한숨을 내쉬며 뱀을 향한 그리움을 나직한 노래처럼 흥얼거렸습니다. 맑은 햇살이 내리쬐는 마당의 빨랫줄에 하얀 천이 바람에 나부끼는 평화로운 풍경 속에서도 그녀의 마음은 오직 산 너머 깊은 숲속의 은밀한 안식처를 향해
끝없이 달려가고 있었던 것입니다. 그녀는 자신이 이렇게 사람이 아닌 존재에게 깊은 감정을 느끼고 의지하게 될 줄은 꿈에도 몰랐지만 이제 그 푸른 뱀이 없는 삶은 상상조차 할 수 없을 만큼 소중한 존재가 되어버렸습니다. 그러나 이 작은 산골 마을은 집집마다 숟가락 개수까지 다 알 정도로 서로의 사정에 밝고 입소문이 빠른 곳이었기에 과부의 잦은 외출과 미묘하게 변한 표정은 누군가의 눈길을 피할 수 없었습니다. 비록 마을 사람들은 그녀가 임신 중이라 변덕스러운 마음 탓에 산책을 자주 하는 것이려니 대수롭지 않게 여겼지만 과부의 남편이 남긴 옥토와 집안의 재물을 탐내는 불순한 시선은 항상 존재하고 있었습니다. 과부는 혹여라도 자신의 이런 비밀스러운 행보가 남들의 오해를 불러일으키고 결국에는 숲속의 뱀에게 위험한 칼날이 되어 돌아갈지도 모른다는 생각에 늘 몸가짐을 조심하며 비밀을 끝까지 지키려 안간힘을 썼습니다. 해질녘이 되어 붉은 노을이 마을 어귀를 물들일 때면 과부는 쳇마루에 앉아 멀리 산등성이를 바라보며 뱀이 혹시라도 배를 챈지는 않을까, 추운 밤을 외롭게 보내지는 않을까, 혼자만의 걱정에 잠겼습니다. 가을로 접어들며 산바람이 제법 차가워지자 그녀는 남편이 생전에 덮었던 두꺼운 소미불에 천을 뜯어내어 뱀이 머무는 바위 틈새에 몰래 깔아주고 싶다는 엉뚱하고도 따뜻한 생각에 혼자 미소를 지기도 했습니다. 이처럼 그녀의 온 마음은 곧 태어날 아이의 무사한 탄생과 숲속 뱀의 평안함에 온전히 맞추어져 있었고 이 두 가지를 지키는 것만이 그녀가 세상을 살아가는 유일하고 굳건한 이유였습니다. 어느 날 밤에는 꿈속에 남편이 나타나 숲속에 푸른 그림자를 조심하라는 알 수 없는 말을 남기고 연기처럼 사라지는 기이하고 스산한 꿈을 꾸고 나서 식은땀을 흘리며 깨어난 적도 있었습니다. 하지만 과부는 그것이 뱀이 자신에게 해를 끼칠 것을 경고하는 것이 아니라 이 세상 사람들의 편견과 오해가 불러올 끔찍한 비극에 대한 경고일 것이라 굳게 믿으며 불안한 마음을 억눌렀습니다. 그녀는 어떤 어려움이 닥치더라도 자신이 온 마음을 다해 아끼는 뱃속의 생명과 숲속의 은인을 기필코 지켜내겠다는 결연한 다짐을 하며 이른 새벽 우물물로 정갈하게 세수를 하고 하루를 시작했습니다. 가끔 숲에 올라가지 못하는 날, 밤이면 푸른 뱀이 마을 근처까지 내려와 과부의 집 담장 밖을 조용히 맴돌며 그녀의 안위를 살피고 돌아간다는 사실을 과부는 전혀 눈치채지 못하고 있었습니다. 뱀 역시 과부의 따뜻한 손길과 다정한 목소리에 깊이 매료되어 산짐승의 본능을 누르고 사람의 마을 근처까지 다가오는 위험을 감수할 정도로 그녀를 향한 깊은 애착을 조용히 키워나가고 있었던 것입니다. 서로를 향한 이 애틋하고 순수한 마음은 사람과 짐승이라는 거대한 장벽을 넘어선 것이었지만 그 깊이가 깊어질수록 앞으로 다가올 알 수 없는 슬픈 운명의 그림자 또한 짙게 드리워지고 있었습니다. 찬바람이 불며 낙엽이 우수수 떨어지는 늦가을이 되자 숲은 점점 헐벗어가고 숲을 순찰하기 시작했습니다. 과부는 장정들이 숲으로 향할 때마다 가슴이 철렁 내려앉아 마루 기둥을 붙잡고 부디 그들이 깊은 산속 빈터에 머무는 푸른 뱀과 마주치지 않기만을 속으로 수백 번 수천 번 간절히 기도했습니다. 그녀는 밤낮으로 뱀의 안전을 걱정하느라 입맛마저 잃어가며 수척해졌지만 마을 사람들 앞에서는 아무렇지 않은 척 억지 웃음을 지으며 부지런히 아궁이에 불을 떼고 겨울을 날 준비를 서둘러야만 했습니다. 어느새 눈보라가 몰아칠 준비를 하는 매서운 겨울의 초입에 다다랐고 과부의 산달도 이제 코앞으로 다가와 몸을 가누는 것조차 버거운 지경에 이르러 숲으로의 발길을 완전히 끊을 수밖에 없게 되었습니다. 눈이 소복이 쌓인 장독대를 바라보며 과부는 이번 겨울을 무사히 넘기고 따뜻한 봄이 오면 아이를 품에 안고 숲으로 가서
뱀에게 새 생명의 탄생을 보여주리라. 막연하고도 따뜻한 희망을 품었습니다. 뱀이 깊은 겨울잠에 빠져 춥고 배고픈 시간을 무사히 견뎌내기를 바라는 그녀의 진심 어린 기도는 매일 밤 차가운 방 안을 가득 채우며 고요하고 깊은 산골 마을의 밤하늘로 조용히 흩어졌습니다. 하지만 평화롭게만 보이던 과부의 낡은 기와집 주변에는 언제부턴가 수상한 발자국이 늘어나기 시작했고 그녀의 일거수일투족을 남몰래 지켜보는 매섭고 탐욕스러운 시선이 담장 너머에서 번뜩이고 있다는 사실을 과부는 알지 못했습니다. 뱃속의 아이만을 생각하며 조용히 문을 걸어 잠그고 홀로 산골을 견뎌낼 준비를 하던 과부의 외로운 집 앞에는 며칠 전부터 마을에 살고 있는 욕심 많은 먼 친척이 자꾸만 기웃거렸습니다. 남편의 빈자리를 노리고 집안의 살림살이와 얼마 남지 않은 논밭을 호시탐탐 노리던 이 친척은 과부가 매일같이 숲에 다녀오면서 이상하게 생기가 돌았던 지난 봄과 여름의 일들을 몹시 수상하게 여기고 있었습니다. 이 친척은 과부가 혹시라도 산속에 몰래 값비싼 산삼이나 약초밭을 숨겨두고 혼자 독차지하려는 것은 아닌가 하는 헛된 의심을 품고 과부의 집 문 앞을 밤낮 없이 서성이며 감시해 눈초리를 번뜩였습니다. 찬바람이 매섭게 몰아치는 밤이면 친척은 과부의 닫힌 문틈으로 새어나오는 미세한 온기와 불빛마저도 질투하며 그녀가 무사히 아이를 낳고 이 집의 온전한 주인이 되는 것을 어떻게든 막으려 궁리했습니다. 마을 사람들의 시선을 피하기 위해 겉으로는 과부를 걱정하는 척하며 안부를 묻곤 했지만 그 속마음에는 이 연약한 과부를 내쫓고 온전한 집주인 행세를 하려는 흉악하고 이기적인 욕심이 가득 차 있었습니다. 과부는 가끔씩 들려오는 친척의 요란한 헛기침, 소리와 위선적인 안부 인사가 몹시 불편하고 두려웠지만 곧 태어날 아이를 위해 억지로 웃는 낯으로 인사를 받아주며 속으로는 어서 이 핑계 저 핑계로 떠나주길 바랐습니다. 차가운 겨울밤 아궁이의 장작불이 타닥타닥 타들어가는 소리를 들으며 과부는 두 손을 모아 자신의 작은 보금자리와 사랑하는 아이 그리고 숲속 깊은 곳에 잠들어 있을 푸른 뱀의 평화를 간절히 빌었습니다. 그러나 과부의 이 소박하고 간절한 바람과는 달리 탐욕의 눈이 먼 친척의 어두운 발걸음은 멈출 줄 몰랐고 산골 마을의 조용한 겨울밤은 앞으로 닥쳐올 크나큰 시련을 예고하듯 거친 눈보라를 몰아치고 있었습니다. 밤이 깊어질수록 문풍지를 때리는 바람 소리는 더욱 거세졌고 과부는 두꺼운 소미불을 뒤집어 쓴 채 방 안의 온기를 애써 끌어모으며 다가올 내일이 부디 무사하고 고요한 하루이기를 속으로 거듭 기도하고 또 기도했습니다. 하지만 운명의 수레바퀴는 과부의 얄팍한 문사를 넘어 이미 서서히 구르기 시작했고 그녀가 온 마음을 다해 감추려 했던 숲속의 비밀은 탐욕스러운 자의 거친 손길에 의해 곧 만천하에 파헤쳐질 위기에 처해 있었습니다. 고요하던 산골 마을에 눈 내리는 밤 풍경이면에는 사람들의 이기심과 거짓된 소문이 눈덩이처럼 불어날 준비를 하고 있었으며 과부와 뱀의 애틋한 인연은 모진 겨울의 한파 속으로 걷잡을 수 없이 빨려 들어가고 있었습니다. 어스름한 새벽빛이 창호지를 넘어 방 안을 희미하게 비출 무렵 과부는 불안한 선잠에서 깨어나 배를 감싸 안고 깊은 한숨을 내쉬며 오늘 하루도 아무런 탈 없이 이 소중한 집을 지켜낼 수 있기를 다짐했습니다. 차가운 방 안의 공기를 데우기 위해 부지런히 부뚜막으로 나선 그녀의 뒷모습은 연약해 보였지만 뱃속의 생명과 숲속의 은인을 향한 굳은 사랑만큼은 그 어떤 시련 앞에서도 꺾이지 않을 듯 결연하고 강인해 보였습니다. 이제 산골 마을은 하얀 눈으로 덮인 채 평온한 아침을 맞이하는 듯 보였으나 그 적막함 속에는 곧 불어닥칠 거센 폭풍우를 잉태한 듯 팽팽한 긴장감이 집 주변을 무겁게 맴돌며
내려앉고 있었습니다. 마을에 눈이 제법 두껍게 쌓이고 찬바람이 쌩쌩 불어오는 한겨울이 깊어지자 과부의 집을 호시탐탐 노리던 탐욕스러운 친척의 발걸음은 더욱 노골적이고 잦아졌습니다. 남편을 잃은 연약한 과부가 홀로 지키는 낡은 기와집과 얼마 남지 않은 제법 기름진 논밭을 가로채려는 이 흉악한 친척은 매일같이 과부의 집 주변을 어슬렁거리며 감시의 끈을 놓지 않았습니다. 지난 봄부터 가을까지 과부가 매일 깊은 산에 올라가 생기가 돌았던 것을 몹시 수상하게 여겼던 친척은 이 추운 겨울에도 과부가 무언가 엄청난 비밀을 숨기고 있을 것이라 확신하며 굳게 닫힌 과부의 낡은 집 문틈 사이를 매서운 눈초리로 끈질기게 엿보았습니다. 친척은 밤낮을 가리지 않고 과부의 집 마당을 몰래 기웃거리며 방 안에서 들려오는 아주 작은 기침 소리 하나조차 놓치지 않으려 귀를 쫑긋 세우고 음흉한 미소를 지었습니다. 홀로 지내는 과부가 밤마다 누군가와 대화를 나누는 것은 아닌지 혹은 집안 어딘가에 값비싼 금은 보화를 몰래 숨겨두고 꺼내보는 것은 아닌지 온갖 터무니없는 상상의 나래를 펼치며 집착을 키워갔습니다. 만약 과부가 조금이라도 의심스러운 행동을 한다면 그것을 빌미 삼아 마을 사람들을 선동하여 이 정든 기와집에서 그녀를 영원히 쫓아내겠다는 악독하고 잔인한 계획이 친척의 머릿속에 가득 차 있었습니다. 그러던 어느 날 밤, 친척은 얇은 문풍지 사이로 새어나오는 작은 호롱불 불빛에 비친 과부의 그림자가 무언가를 애틋하게 쓰다듬으며 눈물을 훔치는 기이한 모습을 우연히 목격하게 되었습니다. 과부는 그저 뱀이 머물던 숲 쪽을 바라보며 남편의 낡은 소미불을 끌어안고 다가올 출산의 두려움과 숲속 은인에 대한 절절한 그리움을 달래고 있었을 뿐이지만 친척의 비뚤어진 눈에는 전혀 다르게 보였습니다. 친척은 과부가 깊은 산속의 사악한 무당이나 요사스러운 귀신과 몰래 내통하며 마을 사람들에게 끔찍한 저주를 내릴 사악한 주술을 걸고 있는 것이 틀림없다고 억지스럽게 단정 지어버렸습니다. 여기에 더해 며칠 전 눈이 내리던 날, 밤 과부의 집 마당 근처에서 커다란 짐승이 길게 지나간 듯한 기분 나쁘고 기이한 발자국을 발견했던 기억이 친척의 머릿속을 날카롭게 스치고 지나갔습니다. 친척은 그 기이한 흔적이 일반적인 짐승의 것이 아니라 숲 깊은 곳에 산다는 전설 속의 흉측한 요물이 과부의 집을 드나든 명백하고 끔찍한 증거라고 굳게 믿으며 쾌재를 불렀습니다. 이제 과부를 쫓아낼 완벽하고도 치명적인 구실을 찾았다고 확신한 친척은 당장 내일 아침이 밝기만을 초조하게 기다리며 자신의 더러운 욕망을 채울 생각에 밤새 뒤척이며 사악한 웃음을 흘렸습니다. 다음날 아침날이 채 밝기도 전에 친척은 마을 아낙네들이 모여드는 우물가로 황급히 달려가 짐짓 심각하고 두려움에 떠는 표정을 지으며 아주 은밀한 목소리로 거짓말을 늘어놓기 시작했습니다. 이보게들, 내가 어젯밤에 산골 과부의 집을 지나다가 너무도 소름 끼치고 무서운 장면을 보고 말았다. 내 그 연약해 보이는 과부가 밤마다 산속의 거대한 요물과 몰래 접선하고 있다는 것을 아는가? 우물가에 모여있던 아낙네들은 갑작스러운 친척의 섬뜩한 이야기에 깜짝 놀라며 물동이를 내려놓고는 불길한 호기심과 두려움이 가득한 눈빛으로 친척의 다음 말을 재촉하며 바짝 다가앉았습니다. 친척은 사람들의 반응에 속으로 쾌재를 부르며 과부의 마당에서 발견했던 커다란 뱀의 자국을 집채만 한 이무기의 발자국으로 한껏 과장하고 부풀려 침을 튀겨가며 열정적으로 묘사했습니다. 그 징그러운 요물이 뿜어내는 도끼가 벌써 과부의 낡은 집을 덮쳤고 조만간 우리 마을 전체에 무서운 역병을 퍼뜨려 우리 아이들까지 끔찍하게 앗아갈지도 모른다는
불길한 예감이 든다네. 친척에 거짓되고 악의적인 선동의 아낙네들은 창백하게 질린 얼굴로 서로의 손을 부여잡고 공포에 떨었으며 조용하던 산골 마을의 평화로운 아침은 순식간에 기분 나쁜 불안감으로 휩싸이고 말았습니다. 우물가에서 시작된 이 흉흉한 소문은 빨래터와 장터를 거치며 날개가 돋친 듯 마을 구석구석으로 빠르게 퍼져나갔고 겨울 농한기를 맞아 사랑방에 모여 있던 마을 장정들의 귀에까지 들어가게 되었습니다. 장정들은 처음에는 헛소문이라며 대수롭지 않게 넘기려 했지만 친척이 눈물을 흘리며 마을에 존망이 달린 일이라고 하도 간절하게 호소하는 바람에 점차 그 터무니없는 거짓말을 반신반의하기 시작했습니다. 특히나 올겨울 유난히 산짐승들의 울음소리가 마을 가까이에서 잦았던 터라 사람들은 이 모든 불길한 현상이 과부가 불러들인 숲속 요물의 끔찍한 짓일지도 모른다는 억측에 점차 힘을 싣게 되었습니다. 마을 전체에 퍼진 악의적인 소문은 사람들의 이성적인 판단을 마비시켰고 남편을 잃고 홀로 꿋꿋하게 살아가는 불쌍한 과부를 향한 따뜻한 동정심은 한순간의 차가운 적대감과 무서운 경계심으로 돌변해버렸습니다. 마을 사람들은 혹시라도 과부의 집에 깃든 요물의 저주가 자신들에게 옮겨붙을까 두려워 과부의 집 근처에는 발길조차 끊었고 길에서 우연히 마주치기라도 하면 마치 역병 환자를 피하듯 황급히 돌아서기 일쑤였습니다. 일부 과격한 사람들은 당장 과부를 끌어내어 마을 밖으로 매몰차게 쫓아내고 그 부정탄 집을 활활 불태워버려야 마을이 평안해질 것이라고 핏대를 세우며 목소리를 높이기도 했습니다. 과부는 어느 날부터인가 마을 사람들이 자신을 슬금슬금 피하고 등 뒤에서 불길한 눈초리로 수군거리는 것을 뚜렷하게 느끼면서 영문도 모른 채 깊은 상처를 받고 가슴을 졸여야만 했습니다. 우물가에 물을 기르러 무거운 발걸음을 옮길 때면 아낙네들은 혀를 차며 싸늘한 시선을 던지고 자리를 피했고 평소 친하게 지내며 인사를 나누던 다정한 이웃들조차 문을 굳 걸어 잠그고 나와보지 않았습니다. 다가오는 출산을 홀로 준비하며 안 그래도 몸과 마음이 지쳐있던 과부에게 마을 사람들의 이러한 차가운 외면과 숨막히는 적대감은 그 어떤 매서운 겨울 추위보다도 뼈를 깎는 듯한 깊은 고통이었습니다. 과부는 자신이 마을 사람들에게 도대체 무슨 큰 잘못을 저질렀기에 하루아침에 이런 끔찍한 따돌림과 멸시를 받아야 하는지 아무리 곰곰이 생각하고 또 생각해도 도무지 그 이유를 알 길이 없었습니다. 밤이 되어 홀로 차가운 방에 앉아 호롱불을 켤 때면 서러움이 밀려와 하염없이 눈물을 흘렸고 뱃속의 아이를 부드럽게 쓰다듬으며 이 부당하고 잔인한 시련이 부디 무사히 지나가기만을 간절히 기도했습니다. 그녀는 그저 숲속의 다정한 푸른 뱀을 남몰래 마음에 품고 위로를 받았을 뿐인데 어찌하여 온 마을 사람들이 약속이나 한 듯 자신을 향해 이토록 무서운 살기를 내뿜는지 두렵기만 했습니다. 그러던 중 과부는 장터를 다녀오기 위해 짐을 이고 언덕을 오르던 길에 이웃 아낙네들이 담벼락 너머로 나누는 거칠고 날선 대화를 우연히 엿듣고는 억장이 무너지는 듯한 충격을 받고 제자리에 굳어버렸습니다. 아낙네들은 탐욕스러운 친척이 뱉어낸 거짓 소문을 철석같이 믿고 과부가 숲속의 거대한 뱀 요물과 끔찍하게 내통하여 마을 전체에 죽음의 저주를 내리고 있다며 당장 쫓아내야 한다고 험악하게 떠들고 있었습니다. 과부는 자신이 그토록 순수하게 아끼고 의지했던 숲속의 따뜻한 은인이 사람들의 입방아 속에서 끔찍하고 징그러운 요물로 둔갑하여 온갖 핍박을 받고 있다는 잔인한 사실에 다리가 풀려 바닥에 썩 주저앉고 말았습니다. 친척의 악독한 거짓말이 빚어낸 이 잔인하고 끔찍한 상황 속에서 과부가 홀로 방 안에 틀어박혀
서럽게 소리 죽여 울고 있던 그날 밤. 조심스럽게 마루밑 문을 두드리는 작은 소리가 들려왔습니다. 깜짝 놀란 과부가 얼른 눈물을 훔치고 문을 빼꼼히 열자 그곳에는 과부의 남편이 살아있을 적부터 그녀를 친딸처럼 각별히 아끼고 다정하게 보살펴주던 마음씨 따뜻한 이웃집 늙은 할머니가 낡은 지팡이를 짚고 서 있었습니다. 할머니는 불안에 떨어 창백해진 과부의 차가운 두 손을 주름진 손으로 꼭 부여잡고 방 안으로 조심스레 들어와 깊은 한숨을 내쉬며 마을에 퍼진 무서운 소문에 대해 입을 열기 시작했습니다. 가여운 아가야, 도대체 어쩌다가 그 탐욕스러운 친척놈의 더러운 입방아에 오르내리게 된 것이냐. 마을 사람들이 모두 네가 산속 요물과 내통한다며 당장 횃불을 들고 쫓아낼 기세라 내 걱정이 되어 몰래 찾아왔단다. 할머니의 따뜻하고 진심 어린 걱정에 과부는 며칠 동안 참아왔던 서러운 눈물을 왈칵 쏟아내며 자신의 억울함을 호소하고 싶었지만 뱀과의 비밀스러운 인연이 탄로날까 두려워 차마 입을 떼지 못하고 고개만 숙였습니다. 할머니는 과부의 젖은 머리카락을 다정하게 쓰다듬으며 억울하고 힘들겠지만 지금은 마을 사람들의 성난 민심이 불길처럼 매서우니 섣불리 나서서 해명하려 하지 말고 무조건 조심해야 한다고 거듭 신신당부했습니다. 할머니는 방 안을 한번 둘러보더니 목소리를 더욱 낮추며 아가야 숲의 신령스러운 존재와 너무 가까이 지내는 것은 결국 사람의 좁은 세상에서는 크나큰 화가 되어 돌아올 수 있으니 매사에 조심하고 또 조심해야 한단다. 라며 뼈있는 충고를 건넸습니다. 할머니는 오래전부터 산골 마을에 전해 내려오는 기이한 전설들을 언급하며 사람이 영적인 존재와 교감하는 것은 아름다운 일일지 모르나 이기적이고 겁 많은 평범한 사람들에게는 그저 두렵고 배척해야 할 불길한 징조로 여겨진다는 슬픈 현실을 일깨워 주었습니다. 과부는 할머니의 지혜롭고 깊은 통찰이 담긴 말에 심장이 쿵 내려앉는 듯한 충격을 받았고 자신이 품었던 순수한 마음이 세상의 무지몽매한 편견 앞에서는 얼마나 위험한 칼날이 될 수 있는지 뼈저리게 깨달았습니다. 할머니의 진심 어린 충고를 가슴 깊이 새기면서도 과부의 마음 한구석에는 자신이 외로움에 사무쳐 숲에서 홀로 울고 있을 때 아무 조건 없이 다가와 따뜻한 체온을 나누어 주었던 푸른 뱀의 맑은 눈동자가 지워지지 않았습니다. 자신을 끔찍한 요물과 내통하는 타락한 여자로 몰아세우는 친척과 마을 사람들의 잔인한 시선은 뱀의 무조건적인 애정과 너무나도 극명하게 대비되었기에 과부는 사람에 대한 깊은 환멸과 뱀을 향한 강렬한 애착 사이에서 몹시 괴로워했습니다. 하지만 당장 뱃속에 있는 연약한 아이의 목숨과 숲속의 은인을 지키기 위해서는 할머니의 말씀대로 당분간 몸을 한껏 낮추고 사람들이 내뿜는 적대적인 폭풍우가 무사히 지나가기만을 숨죽여 기다리는 수밖에 없었습니다. 긴 시간 동안 과부를 따뜻하게 위로하고 단호하게 타이른 할머니는 날이 밝기 전에 사람들의 눈을 피해 돌아가야 한다며 자리에서 일어났고 과부는 할머니의 거친 손을 잡고 눈물로 깊은 감사의 인사를 전했습니다. 캄캄한 방 안에 다시 홀로 남겨진 과부는 흔들리는 촛불을 멍하니 바라보며 밤새 한숨도 자지 못한 채 어떻게든 이 위태로운 집과 곧 태어날 생명 그리고 숲속의 다정한 뱀을 온전히 지켜낼 묘안을 찾기 위해 고뇌했습니다. 그녀는 당장이라도 마당으로 뛰쳐나가 뱀은 절대 사람을 해치는 흉측한 요물이 아니라 착하고 외로운 자신을 위로해준 은인이라고 목 놓아 외치고 싶었지만 친척의 거짓말에 눈이 먼 사람들은 결코 자신의 진심을 믿어주지 않을 것임을 너무도 잘 알고 있었습니다. 다음 날 아침날이 밝자 과부는 조심스럽게 방문을 열고 마당으로 나섰지만 밤새 내린 하얀 눈 위에는 과부의 집을 염탐하기 위해 다녀간
누군가의 어지러운 발자국들이 어지럽게 찍혀 있어 그녀를 더욱 소름 끼치게 만들었습니다. 탐욕에 눈이 먼 친척은 할머니가 과부의 집에 다녀간 사실조차 모른 채 여전히 매서운 눈초리로 담장 너머에서 과부의 일거수일투족을 감시하며 어떻게든 꼬투리를 잡아 당장이라도 마을 사람들을 선동해 쳐들어올 기회만을 뱀처럼 노리고 있었습니다. 과부는 짐짓 아무렇지 않은 척 빗자루를 들고 마당에 눈을 쓸어내기 시작했지만 등 뒤에 꽂히는 친척의 음습하고 사악한 시선을 온몸으로 느끼며 등골을 타고 흐르는 차가운 식은 땀을 애써 삼켜야만 했습니다. 마을의 흉흉한 인심만큼이나 겨울의 추위는 날이 갈수록 더욱 맹렬해져 산골 마을의 시냇물은 꽁꽁 얼어붙었고 매서운 칼바람은 과부의 낡은 문풍지를 사정없이 찢어놓을 듯 거칠게 몰아치며 그녀의 고단한 삶을 더욱 시리게 만들었습니다. 과부는 사람들의 눈을 피해 꼭두새벽에 우물가에 나가 살얼음이 낀 차가운 물을 길어오고 얼어붙은 땔감을 주워 모아 아궁이에 불을 지피며 뱃속의 아이가 이 춥고 삭막한 세상에 미움을 느끼지 않도록 깐간힘을 쓰며 버텼습니다. 몸이 무거워질수록 하루하루의 고된 노동은 그녀의 숨통을 조여왔지만 사랑하는 아이와 숲속 깊은 곳에 잠들어 있을 푸른 뱀의 평화를 지켜내야 한다는 굳건한 모성애와 깊은 애정만이 그녀가 쓰러지지 않도록 단단히 지탱해 주는 유일한 힘이었습니다. 가끔 매서운 눈보라가 그치고 잠시나마 맑은 햇살이 겨울 산등성이를 비출 때면 과부는 툇마루에 앉아 하얗게 눈 덮인 깊은 숲을 하염없이 바라보며 뱀과 함께했던 지난 봄과 여름의 따뜻하고 눈부셨던 추억들을 조용히 떠올리곤 했습니다. 그 거대하고 푸른 비늘이 햇빛을 받아 반짝이던 모습과 자신의 손길에 온순하게 고개를 맡기던 그 다정한 눈망울을 생각하면 꽁꽁 얼어붙었던 가슴속 깊은 곳에서부터 알 수 없는 뭉클하고 따뜻한 온기가 피어오르는 것을 느낄 수 있었습니다. 비록 지금은 사람들의 잔인한 오해와 친척의 악독한 탐욕 때문에 발이 묶여 숲에 가지 못하고 있지만 언젠가 봄이 오고 진실이 밝혀지면 다시 예전처럼 그 고요하고 평화로운 숲에서 뱀과 재회할 수 있으리라는 막연한 희망을 품었습니다. 하지만 과부의 이러한 애절하고 순수한 소망을 철저히 짓밟기라도 하듯 친척의 교활하고 사악한 계획은 날이 갈수록 더욱 구체적이고 흉포해져 이제는 마을 장정들을 대놓고 규합하여 과부의 집을 덮칠 무서운 모의를 꾸미기 시작했습니다. 친척은 장정들에게 과부를 내쫓고 나면 그 집에서 나오는 귀한 쌀과 콩을 나누어 주겠다는 달콤한 미끼를 던지며 그들의 허기진 배와 얄팍한 이기심을 교묘하게 자극하여 자신을 따르는 무지몽매한 수하들로 만들어버렸습니다. 마을의 일부 지각 있는 어르신들이 친척의 과도하고 무자비한 행동을 말리려 했지만 이미 요물에 대한 두려움과 탐욕에 눈이 멀어버린 군중들의 거친 기세를 단번에 꺾기에는 역부족이었고 마을은 점차 집단적인 광기와 맹목적인 폭력의 소용돌이로 무섭게 빠져들고 있었습니다. 한편 숲속 깊은 곳의 가장 아늑한 바위 틈새에서 두꺼운 템리를 틀고 긴 겨울잠을 자며 과부를 향한 깊은 그리움을 달래고 있던 푸른 뱀 역시 산 아래 마을에서 피어오르는 매캐하고 불길한 기운을 미세하게 느끼고 있었습니다. 뱀의 예민한 본능은 자신이 그토록 사랑하고 헌신적으로 아끼는 연약한 여인이 흉악한 사람들에 의해 괴롭힘을 당하고 끔찍한 위험에 처해 있다는 사실을 꿈속에서조차 경고하고 있었고 그럴 때마다 거대한 몸은 불안하게 흠칫흠칫 뒤틀렸습니다. 하지만 뱀은 자신이 섣불리 무서운 형상을 드러내면 사람들의 공포심이 오히려 극에 달해 과부에게 더 큰 해가 될까봐 억지로 본능을 짓누르며 눈 덮인 바위 틈새에서 서글프고 차가운 한숨만을 조용히 내쉴 뿐이었습니다.
어느 몹시 춥고 흐린 날, 오후 친척은 마침내 과부의 집마당까지 거칠게 밀고 들어와 섬뜩하고 차가운 목소리로 당장 내일 밤까지 스스로 짐을 싸서 마을을 떠나지 않으면 장정들을 데리고 와서 집을 불태우겠다고 최후 통첩을 날렸습니다. 명심해라. 요물과 내통한 더러운 과부야. 내일 밤이 지나면 이 마을에서 내가 숨 쉴 곳은 단 한 군데도 없을 것이니 목숨이라도 건지고 싶다면 쥐도 새도 모르게 당장 꺼지는 것이 좋을 것이다. 친척은 악에 받친 눈으로 과부를 매섭게 노려보며 침을 뱉고는 뒤도 돌아보지 않고 마당을 빠져나갔고 그 흉악한 선고를 들은 과부는 극심한 공포에 질려 그 자리에 털썩 주저앉아 하얗게 질린 입술을 바들바들 떨었습니다. 이제 더 이상 물러설 곳도 도망칠 곳도 없음을 뼈저리게 깨달은 과부는 덜덜 떨리는 손으로 뱃속의 아이를 단단히 감싸 안으며 이 잔인하고 억울한 시련에 굴복하여 도망치지 않겠다는 비장하고 단호한 결의를 다졌습니다. 그녀는 남편이 목숨처럼 아꼈던 이 소중한 집을 빼앗으려는 친척의 더러운 욕심에 결코 지지 않을 것이며 자신을 맹목적으로 비난하는 마을 사람들의 어리석음 앞에서도 당당하게 맞서 진실을 밝히겠다는 굳은 맹세를 눈물 속에서 피워 올렸습니다. 만약 이대로 도망치듯 떠난다면 친척의 악독한 계략대로 모든 것을 빼앗기고 숲속의 다정한 뱀마저 사람들의 무자비한 창칼에 찔려 억울하고 참혹한 죽음을 맞이하게 될 것이 너무나도 뻔했기 때문입니다. 그날 밤 산골 마을에는 언제 눈보라가 몰아칠지 모르는 으스스하고 무거운 침묵이 짓누르고 있었고 사람들은 내일 밤 과부의 집에서 벌어질 잔혹한 심판을 기대하며 혹은 두려워하며 집집마다 문을 더욱 굳게 걸어 잠갔습니다. 과부는 부뚜막에 앉아 남은 장작을 모두 아궁이에 밀어 넣으며 다가올 혹독한 내일의 싸움을 위해 방안을 최대한 따뜻하게 데웠고 칼날처럼 번뜩이는 친척의 살기에 맞설 자신만의 굳건한 방패를 마음속으로 서서히 완성해 나갔습니다. 할머니의 진심 어린 충고는 그녀에게 매사에 신중해야 한다는 지혜를 주었지만 역설적으로 지금은 그 신중함을 깨고 모두의 앞에서 당당히 진실을 외쳐야만 사랑하는 것들을 지킬 수 있다는 절박한 용기를 그녀의 가슴 깊은 곳에 불어넣어 주었습니다. 밤이 깊어질수록 거친 바람 소리는 마치 굶주린 짐승의 울음처럼 과부의 낡은 지붕을 세차게 때리며 다가올 크나큰 폭풍우를 예고하는 듯했고 과부의 방 안에 켜진 작은 호롱불만이 어둠 속에서 외롭고 위태롭게 흔들리고 있었습니다. 탐욕스러운 친척의 간악한 흉계와 소문에 휩쓸린 어리석은 사람들의 적대감이 하늘을 찔렀지만 뱃속의 새 생명과 숲속 푸른 뱀의 따뜻한 눈망울을 지키겠다는 과부의 결연하고 숭고한 의지는 그 어떤 거센 바람에도 결코 꺼지지 않을 맹렬한 불꽃이 되어 타올랐습니다. 숲의 깊은 정적 속에서 뱀이 눈을 뜨고 마을을 덮친 집단적 환기가 끓어오르는 가운데 과부는 고요하지만 결코 물러서지 않을 단호한 눈빛으로 다가오는 운명의 내일 밤을 묵묵히 그리고 단단하게 기다리고 있었습니다. 운명의 그날 밤이 찾아오자 칠흑 같은 어둠 속에서 마을 사람들은 탐욕스러운 친척의 간악한 선동에 완벽하게 넘어가 하나둘씩 붉은 횃불과 몽둥이를 들고 과부의 낡은 기와집 주변으로 무섭게 몰려들기 시작했습니다. 살을 에이는 듯한 매서운 겨울바람이 사정없이 불어닥쳤지만 숲속 요물에 대한 맹목적인 공포와 어리석은 군중 심리에 휩싸인 사람들의 난폭한 발걸음은 결코 멈추지 않았고 그들의 얼어붙은 얼굴에는 오직 지독한 불안과 무자비한 적대감만이 가득했습니다. 친척은 사람들의 맨 앞장서서 당장이라도 저주받은 과부를 당장 끌어내어 눈 덮인 마을 밖으로 무참히 내쫓아야만 우리 모두가 무사히 살 수 있다고
거친 목소리로 소리치며 무서운 폭력을 노골적으로 부추기고 있었습니다. 방 안에 홀로 앉아 밖에서 들려오는 사람들의 거친 고함과 무서운 발자국 소리를 숨죽여 듣고 있던 과부는 두려움에 온몸이 사시나무 떨리듯 파르르 떨렸지만 결코 도망치지 않겠다고 다시 한번 굳게 다짐했습니다. 그녀는 남편이 남겨준 이 소중한 보금자리와 뱃속에서 조용히 숨쉬고 있는 가엾은 새 생명을 지키기 위해 무거운 몸을 이끌고 일어나 두꺼운 치마를 단단히 여미며 다가올 잔인한 폭풍 후에 온몸으로 맞설 비장한 준비를 마쳤습니다. 밖에서는 횃불의 붉은 불빛이 문풍지를 어지럽게 통과하며 방 안을 붉게 물들였고 친척의 사악한 목소리는 당장 문을 열지 않으면 이 집을 통째로 불태워버리겠다며 더욱 포악하게 과부의 숨통을 조여오고 있었습니다. 한편 마을 사람들이 과부의 집을 에워싸고 무서운 살기를 내뿜고 있던 바로 그 시각 산꼭대기 깊은 숲속에 꽁꽁 얼어붙은 바위 틈새에서는 놀랍고도 경이로운 일이 조용히 벌어지고 있었습니다. 겨울잠에 깊이 빠져 있어야 할 거대한 푸른 뱀이 과부에게 닥친 끔찍한 위기를 본능적으로 감지하고 굳게 감았던 두 눈을 번쩍 뜨며 자신의 은신처를 박차고 밖으로 조용히 몸을 빼내기 시작했던 것입니다. 매서운 눈보라와 뼛속까지 얼어붙게 만드는 무서운 강추위에도 불구하고 뱀은 오직 자신이 마음을 다해 아끼고 사랑하는 가여운 여인을 무지한 사람들의 폭력으로부터 지켜내겠다는 일념 하나로 거대한 몸집을 움직여 산 아래를 향해 서서히 방향을 틀었습니다. 하얀 눈이 두껍게 쌓인 가파른 산길을 따라 거대한 푸른 뱀이 미끄러지듯 내려오자 고요하던 겨울숲은 엄청난 크기의 짐승이 내는 육중한 마찰음과 함께 묵직한 진동으로 조용히 떨리기 시작했습니다. 뱀이 지나간 자리에는 마치 커다란 통나무를 길게 끌고 내려간 것처럼 깊고 선명한 자국이 눈 위에 길게 파였고 나뭇가지에 쌓여있던 눈덩이들이 우수수 떨어지며 숲속의 정막을 무겁게 깨뜨리고 있었습니다. 자신의 목숨이 위태로워질 수 있다는 사실을 너무나도 잘 알면서도 뱀은 어리석은 사람들의 횃불이 과부의 집을 삼키기 전에 서둘러 도착해야 한다는 절박한 마음으로 거친 눈밭을 헤치며 마을을 향해 전속력으로 내달렸습니다. 과부의 집 마당 앞까지 몰려온 사람들은 친척의 선동에 따라 굳게 닫힌 방문을 부수기 위해 몽둥이를 치켜들었지만 바로 그때 등 뒤에 어두운 산비탈 쪽에서 들려오는 심상치 않은 거대한 소음에 멈칫하고 말았습니다. 스스식 거리는 둔탁하고 소름 끼치는 마찰음이 칠흑 같은 어둠을 뚫고 점점 더 가까워지자 앞장서서 악을 쓰던 친척은 물론이고 횃불을 들고 있던 마을 장정들마저도 알 수 없는 무서운 공포에 사로잡혀 침을 꼴깍 삼켰습니다. 누군가 떨리는 손으로 횃불을 높이 들어 산 쪽을 비추자 그곳에는 지금껏 살면서 단 한 번도 본 적 없는 엄청난 굵기에 기이하고 깊은 자국이 눈밭을 가로질러 마을 쪽으로 곧게 뻗어 내려오고 있었습니다. 눈밭에 길게 파인 거대한 자국을 발견한 사람들은 경악을 금치 못하며 뒷걸음질을 치기 시작했고 군중 속에서는 과부가 불러들인 숲속의 사악한 요물이 드디어 우리를 모두 잡아먹기 위해 산에서 내려왔다는 비명 섞인 절규가 터져 나왔습니다. 친척은 속으로 크게 당황하면서도 이것이야말로 과부가 저주받은 요물과 내통하고 있다는 완벽하고 끔찍한 증거라며 핏대를 세웠고 당장 횃불을 던져 저 사악한 짐승과 요사스러운 과부를 한꺼번에 태워 죽여야만 마을이 평안해질 것이라고 거칠게 소리쳤습니다. 사람들은 덜덜 떨면서도 친척의 맹목적인 외침에 의지하여 무기 쥔 손에 힘을 주었고 눈 덮인 마당은 이제 언제 피바람이 불어도 이상하지 않을 만큼 팽팽하고 끔찍한 긴장감으로
터질 듯이 부풀어 오르고 있었습니다. 바로 그 순간 과부의 낡은 담장 너머로 거대한 안개가 피어오르듯 어두운 그림자 하나가 소리 없이 스르륵 모습을 드러냈고, 그것을 본 마을 사람들은 일순간 숨을 멈춘 채 얼어붙은 듯 꼼짝도 하지 못했습니다. 횃불의 붉은 빛에 반사되어 영롱하게 빛나는 푸른 비늘을 가진 집채만 한 거대한 뱀이 당당하고도 위험 있는 모습으로 사람들을 내려다보며 과부의 집을 보호하듯 마당 앞을 단단하게 가로막고 섰던 것입니다. 그 압도적이고 신비로운 자태에 사람들은 무기를 휘두를 생각조차 하지 못하고 입을 떡 벌렸으며, 앞장서서 큰 소리를 치던 친척마저도 다리에 힘이 풀려 그 자리에 털썩 주저앉은 채 사시나무 떨듯 바들바들 떨고만 있었습니다. 그러나 마을 사람들의 극심한 공포와 달리 마당에 나타난 푸른 뱀은 무시무시한 이빨을 드러내거나 사람들을 위협하여 공격하려는 흉포한 기색은 전혀 보이지 않은 채 그저 맑고 고요한 눈망울로 군중들을 조용히 응시할 뿐이었습니다. 뱀은 자신의 거대한 몸집으로 차가운 겨울바람과 사람들의 횃불로부터 과부의 방문을 온전히 가려주는 단단한 방패막이 역할을 하며, 혹시라도 방 안에 있을 가여운 여인이 다치지 않을까 염려하는 듯 온순하게 고개를 숙이고 있었습니다. 마을 장정들은 뱀이 사람을 해칠 뜻이 없다는 것을 미세하게 눈치채고 혼란에 빠졌지만, 이미 극도의 공포에 질린 몇몇 사람들은 살기 위해 발버둥치며 뒤로 돌아서서 비명을 지르며 뿔뿔이 도망치려고 아우성을 쳤습니다. 방 안에서 숨을 죽이고 밖에 끔찍한 상황을 살피던 과부 역시 등골이 오싹해질 만큼 거대하고 낯선 마찰음을 듣고는 덜덜 떨리는 손으로 문풍지에 작은 구멍을 내어 마당 쪽을 조심스럽게 내다보았습니다. 그녀의 눈앞에 펼쳐진 광경은 믿을 수 없을 만큼 경이롭고도 처절했는데, 매서운 눈보라를 뚫고 산에서 내려온 숲속의 은인이 횃불을 든 무서운 군중들 앞에서 자신의 연약한 집을 온몸으로 굳건하게 지켜내고 있었기 때문입니다. 과부는 자신이 그토록 사랑하고 아끼는 푸른 뱀이 무지한 사람들의 칼날에 상처를 입을지도 모른다는 엄청난 두려움과 자신을 위해 목숨을 건 뱀의 숭고한 헌신에 가슴이 찢어질 듯한 슬픔과 벅찬 감동을 동시에 느꼈습니다. 더 이상 방 안에 숨어서 무고하고 착한 뱀이 사람들의 오해 속에 억울하게 다치거나 끔찍한 죽음을 맞이하는 것을 지켜볼 수만은 없다고 판단한 과부는 굳게 다물었던 입술을 깨물며 눈물을 닦아냈습니다. 그녀는 이 모든 끔찍한 오해와 잔인한 핍박의 고리를 스스로 끊어내야만 뱃속의 핏덩이와 숲속의 다정한 은인을 모두 살릴 수 있다는 절박한 결심을 안고 굳게 잠겨있던 방문에 낡은 문고리를 힘주어 꽉 움켜쥐었습니다. 밖에서는 친척이 정신을 차리고 다시 사람들을 부추겨 요물에게 화를 쏘라고 미친 듯이 악을 쓰고 있었고, 과부는 그 잔인한 외침을 들으며 마침내 세상의 무서운 편견과 정면으로 맞서기 위해 무거운 방문을 활짝 열어젖혔습니다. 낡고 삐걱거리는 경첩 소리와 함께 굳게 닫혀있던 방문이 스르르 열리자 마당에 모여있던 마을 사람들은 일제히 숨을 죽였고, 횃불의 붉은 불빛이 핏기가 가신 과부의 창백하지만 결연한 얼굴을 환하게 비추었습니다. 얇은 무명 치마 하나에 의지한 채 만삭의 무거운 몸을 이끌고 차가운 눈밭으로 조심스럽게 걸어나온 과부의 모습은 처연하고 위태로워 보였지만, 그녀의 맑고 슬픈 두 눈빛만큼은 그 어떤 매서운 겨울 바람보다도 굳세고 단호하게 빛나고 있었습니다. 과부는 횃불과 몽둥이를 들고 자신을 죽일 듯이 노려보는 무자비한 마을 사람들과 탐욕에 찌든 친척을 한번 쓱 둘러본 뒤 천천히 발걸음을 옮겨 거대한 푸른 뱀과 무지한 사람들 사이를 위태롭게 가로막고 우뚝 섰습니다. 뱀은 자신을 지키기 위해 위험한 눈밭으로 걸어나온 과부를 발견하고는
반가움과 안타까움이 교차하는 듯한 나직하고 슬픈 숨소리를 내뱉으며 그녀의 차가운 치맛자락 근처로 커다란 머리를 온순하게 들이밀고 가만히 비벼댔습니다. 과부는 덜덜 떨리는 손을 조심스레 뻗어 거칠고 차가워진 뱀의 푸른 비늘을 마치 친자식을 달래듯 애틋하고 다정하게 어루만졌고 뱀 역시 그녀의 따뜻한 손길에 몸을 맡긴 채 사나운 기운이라고는 찾아볼 수 없는 평온한 모습으로 얌전히 엎드렸습니다. 짐승과 사람이 이토록 아름답고 경이로운 교감을 나누는 믿기 힘든 광경을 두 눈으로 직접 목격한 마을 사람들은 쥐죽은 듯 고요해졌고 방금 전까지 요물이라며 악을 쓰던 친척의 입에서도 말문이 턱 막혀버리고 말았습니다. 깊은 정막이 흐르는 눈 덮인 마당 한가운데서 과부는 차오르는 뜨거운 눈물을 애써 삼키며 자신을 멸시하고 핍박했던 마을 사람들을 향해 떨리지만 분명하고 또렷한 목소리로 그동안 가슴 깊이 숨겨두었던 안타까운 진실을 토해내기 시작했습니다. 이보십시오. 마을 어르신들, 그리고 이웃분들, 제발 몽둥이를 거두고 제 비통한 말을 한 번만 들어주십시오. 이 아이는 여러분이 생각하는 것처럼 우리 마을에 저주를 내리거나 사람을 끔찍하게 해치는 사악하고 무서운 요물이 절대 아닙니다. 그녀의 간절하고 호소력 짙은 목소리는 매서운 겨울바람을 타고 사람들의 굳게 닫힌 마음의 문을 미세하게 두드리기 시작했고 횃불을 쥔 장정들의 거친 소나귀에서도 조금씩 힘이 빠지며 의구심이 싹트기 시작했습니다. 과부는 남편을 잃고 홀로 낡은 집을 지키며 다가올 출산의 두려움에 매일 밤 눈물로 지새우던 지난날의 뼈저린 외로움과 고통을 사람들에게 담담하게 고백하며 자신의 슬픈 처지를 솔직하게 털어놓았습니다. 아무도 제 슬픔을 알아주지 않던 춥고 외로운 시절, 제가 숲에 올라가 펑펑 울고 있을 때 아무런 대가 없이 조용히 다가와 제 곁을 지켜주고 저를 위로해준 유일한 은인이 바로 이 불쌍하고 착한 아이입니다. 사람들은 그동안 과부의 아픔을 모른 척 외면하고 뒷담화만 일삼았던 자신들의 차가운 무관심을 되돌아보게 되었고 거대한 뱀의 맑은 눈망울에서 뿜어져 나오는 온화한 기운을 직접 느끼며 조금씩 동요하는 기색을 보이기 시작했습니다. 그러나 남편이 남긴 옥토와 낡은 기와집을 가로채려는 더러운 야욕이 아직 포기되지 않은 탐욕스러운 친척은 군중들이 과부의 눈물 어린 호소에 흔들리는 것을 보고 크게 당황하여 침을 튀기며 다시 한번 악의적인 거짓말을 내뱉기 시작했습니다. 저 간악하고 요사스러운 과부의 새빨간 거짓말에 속지 마라. 저 흉측한 요물이 지금은 얌전한 척 엎드려 있지만 언제 돌변하여 우리 아이들을 물어뜯고 온 마을에 끔찍한 피바람을 불러일으킬지 모르는 사악한 마물이다. 친척의 돕기 어린 외침에 몇몇것 많은 사람들은 다시 뒷걸음질을 쳤지만 예전처럼 맹목적으로 횃불을 휘두르거나 돌을 던지려는 맹렬한 적대감은 이미 눈에 띄게 사그라들어 흔들리는 불빛 속에 멈칫하고 있었습니다. 친척의 모진 비난 속에서도 과부는 한치의 흔들림 없이 당당하게 고개를 들고 친척의 교활하고 탐욕스러운 눈동자를 똑바로 쳐다보며 그동안 가슴 속에 묻어두었던 억울하고 원통한 울분을 단호하게 터뜨렸습니다. 진정으로 우리 마을을 끔찍한 파멸로 몰아넣고 있는 사악한 요물은 산속의 선량한 이 아이가 아니라 내 가여운 남편이 남긴 작은 집과 논밭을 뺏기 위해 죄 없는 무고한 사람을 사지로 몰아넣는 당신의 시커먼 탐욕입니다. 과부의 날카롭고 매서운 일갈이 적막한 마당에 쩌렁쩌렁 울려 퍼지자 마을 사람들은 그제야 친척이 왜 그토록 과부를 내쫓으려 안달복달하며 온갖 끔찍한 거짓 소문을 퍼뜨렸는지 그 숨은 의도를 어렴풋이 깨닫기 시작했습니다. 과부의 용기 있고 단호한 폭로에 당황한 친척은 얼굴이 불그락 푸르락 변하여 말을 더듬으며
변명을 늘어놓으려 했지만 뱀이 조용히 고개를 들어 친척을 향해 맑지만 위험 있는 눈빛을 쏘아보자 겁에 질려 털썩 주저앉고 말았습니다. 뱀은 마치 사람의 마음속에 숨겨진 추악하고 더러운 욕망을 꿰뚫어보는 듯한 신비로운 기운을 뿜어냈고 친척은 자신의 추악한 속내가 온 마을 사람들에게 낱낱이 까발려졌다는 끔찍한 사실에 고개를 푹 숙인 채 쥐구멍이라도 찾고 싶은 심정이 되었습니다. 군중들 사이에서는 친척의 간악한 현올림에 속아 선량한 과부와 무고한 숲의 신령을 핍박할 뻔했던 자신들의 어리석음에 대한 탄식과 부끄러운 헛기침 소리가 여기저기서 민망하게 터져 나오기 시작했습니다. 과부에게 매사에 조심하라고 따뜻한 충고를 건넸던 마음씨, 고운 이웃 할머니도 군중들 틈에 섞여 이 모든 광경을 지켜보다가 지팡이를 짚고 앞으로 조심스럽게 나서며 군중들을 향해 엄하고도 지혜로운 꾸짖음의 목소리를 높였습니다. 이 어리석고 목매한 사람들아, 저 영물스러운 눈망울을 보고도 어찌 흉측한 요물이라 함부로 손가락질하며 무기를 치켜든단 말이냐. 진실을 가리는 것은 요물의 주술이 아니라 우리 마음속에 도사린 무서운 두려움과 추악한 욕심일 뿐이다. 할머니의 연륜이 묻어나는 지혜로운 한마디는 횃불을 든 사람들의 가슴에 날카로운 비수처럼 꽂혔고 무거운 침묵이 맴도는 가운데 횃불은 하나둘씩 눈밭 위로 힘없이 떨어지며 치솟던 광기도 눈 녹듯 사그라들기 시작했습니다. 마을 사람들이 마침내 무기를 거두고 적대감을 내려놓자 뱀은 그제야 마음이 놓인 듯 긴장했던 거대한 근육을 천천히 풀며 과부의 곁을 한 바퀴 다정하게 맴돈 뒤 맑고 고요한 눈으로 그녀를 오랫동안 슬프게 바라보았습니다. 뱀은 자신이 더 이상 이곳에 머물면 사람들의 마음속에 남아있는 막연한 두려움이 과부의 평화로운 삶을 또다시 망가뜨릴 수 있다는 것을 본능적으로 깨닫고 영원한 이별을 고하기 위해 아쉬운 발걸음을 떼려하고 있었습니다. 과부는 뱀의 슬픈 눈빛에서 전해지는 숭고한 결단을 단번에 알아채고 억장이 무너지는 듯한 오열을 터뜨리며 뱀의 차가운 비늘을 꼭 끌어안은 채 제발 가지 말고 내 곁에 남아달라고 아이처럼 엉엉 소리내어 울며 매달렸습니다. 하지만 뱀은 과부의 애절하고 눈물겨운 만류에도 불구하고 과부의 얼굴에 비비던 고개를 부드럽게 떼어내고는 더 큰 비극을 막고 그녀의 안전을 지키기 위해 산을 향해 무겁고 쓸쓸한 발걸음을 돌리기 시작했습니다. 사람들은 짐승조차도 자신이 사랑하는 사람을 위해 스스로를 헌신하고 조용히 물러나는 숭고하고 경이로운 모습에 깊은 감명을 받아 숙연하게 고개를 숙였고 누구 하나 그 거대한 푸른 뒷모습에 돌을 던지거나 저주를 퍼붓는 사람은 없었습니다. 과부는 멀어지는 뱀의 꼬리를 잡으려 허우적거리다 눈밭에 엎드려 하염없이 통곡했고 뱀은 차가운 눈보라 속으로 서서히 스며들며 이내 고요하고 깊은 겨울산의 칠흑 같은 어둠 속으로 완전히 그 자취를 감추고 말았습니다. 거대한 푸른 뱀이 산속으로 영원히 사라진 후에도 마당에는 한동안 누구도 입을 떼지 못하는 깊고 무거운 정적만이 맴돌았고 오직 눈밭에 엎드린 과부의 처절하고 구슬픈 울음소리만이 차가운 겨울밤의 허공을 맴돌고 있었습니다. 사람들은 탐욕과 무지함에 사로잡혀 무고한 생명을 해치고 가여운 과부를 핍박했던 자신들의 무서운 죄악을 깊이 뉘우치며 눈물을 흘리는 과부에게 조심스럽게 다가가 흙투성이가 된 그녀의 어깨를 따뜻하게 부축하여 방 안으로 조심스레 눕혀주었습니다. 한때 마당을 가득 채웠던 횃불의 불길한 열기와 폭력적인 적대감은 어느새 씻은 듯이 사라지고 그 자리에는 진실을 깨달은 사람들의 부끄러운 반성과 가여운 이웃을 향한 따스하고 진심 어린 연민의 정만이 조용히 눈처럼 쌓이고 있었습니다. 탐욕스러운 흉계를 꾸며
마을을 발칵 뒤집어 놓았던 친척은 자신의 거짓말이 만천하에 드러나고 마을 사람들의 따가운 눈총과 멸시가 온통 자신에게로 쏠리자 부끄러움과 두려움에 고개를 들지 못하고 마당 구석으로 비참하게 물러났습니다. 친척은 그동안 과부를 괴롭히고 남편의 옥토를 탐냈던 자신의 추악한 죄업이 결국에는 씻을 수 없는 수치와 고립으로 되돌아왔음을 뼈저리게 깨닫고는 아무도 모르게 짐을 싸서 도망치듯 야반도주할 비겁한 궁리를 머릿속으로 굴리고 있었습니다. 마을 어르신들은 혀를 차며 친척의 비열하고 악독한 행태를 엄히 꾸짖었고 이 소란스러운 밤이 지나고 나면 두 번 다시는 이 맑은 산골 마을에서 발을 붙이고 살 수 없도록 단호하게 내쫓아야 한다고 입을 모아 다짐했습니다. 무서운 폭풍우 같았던 길고 험난한 밤이 서서히 지나가고 동쪽 하늘에서 붉은 아침해가 떠오르며 밤새 내렸던 하얀 눈을 포근하게 비추자 과부의 낡은 기와집 주변은 다시 평온하고 고요한 옛 모습을 되찾았습니다. 방 안에서 지쳐 잠들었던 과부는 마을 아낙네들이 끓여온 따뜻한 미음 냄새에 조심스럽게 눈을 떴고 자신을 걱정스럽게 바라보는 이웃들의 다정한 얼굴을 보며 뱀이 떠난 슬픔 속에서도 알 수 없는 깊은 안도감과 따뜻한 온기를 느꼈습니다. 그녀는 뱀과의 가슴 아픈 영원한 이별을 통해 남편의 소중한 집과 뱃속의 아이를 지켜냈다는 사실을 깨닫고 눈물을 닦으며 사람들의 따뜻한 보살핌 속에서 새로운 희망의 끈을 단단히 붙잡고 하루를 시작할 준비를 차분히 마쳤습니다. 마을 사람들은 밤새워 과부의 낡은 문풍지를 새로 발라주고 얼어붙은 아궁이에 장작을 가득 채워 넣으며 그동안 자신들이 저질렀던 차가운 무관심과 오해에 대해 진심으로 속죄하는 마음을 담아 부지런히 일했습니다. 과부는 뗏마루에 앉아 눈 덮인 맑은 산등성이를 아련하게 바라보며 뱀이 자신을 위해 선택한 희생과 숭고한 사랑이 결코 헛되지 않도록 남은 삶을 더욱 강인하고 당당하게 살아가겠다고 깊은 숲을 향해 묵묵히 약속했습니다. 이제 낡고 초라했던 과부의 집은 더 이상 요물이 드나드는 저주받은 흉가가 아니라 마을 사람들의 따뜻한 인정과 숲속 은인의 고귀한 보호를 받는 가장 평화롭고 안전한 안식처로 새롭게 태어나 조용한 산골 마을의 아침을 맞이하고 있었습니다. 밤사이 쉴 새 없이 거칠게 몰아치던 매서운 눈보라가 거짓말처럼 잦아들고 눈부신 아침 햇살이 하얗게 눈 덮인 산골 마을을 부드럽고 따사롭게 감싸 안기 시작했습니다. 어젯밤 횃불을 높이 들고 끔찍한 살기를 내뿜으며 과부의 낡은 기와집 마당으로 흉포하게 몰려들었던 마을 사람들은 날이 밝자 전혀 다른 수치스러운 얼굴로 마당에 다시 모였습니다. 그들의 거친 손에는 더 이상 사람을 해치려는 무서운 몽둥이나 활활 타오르는 횃불 대신 미안함과 부끄러움이 가득 담긴 소박한 음식과 따뜻한 위로의 마음이 조심스레 쥐어져 있었습니다. 칠흑 같은 어둠 속에서 진실을 마주하고 깊은 반성을 한 사람들은 자신들의 어리석음을 용서받기 위해 밤새 뜬 눈으로 지새우다 동이 트자마자 과부의 집으로 무거운 발걸음을 재촉했던 것입니다. 마을에서 가장 나이가 많고 지혜로운 어르신이 사람들을 대표하여 마당 한가운데로 조심스럽게 걸어나와 창백하지만 평온해진 얼굴을 한 과부를 향해 깊이 고개를 숙였습니다. 어르신은 헛된 소문에 눈이 멀어 죄 없는 생명을 핍박하고 산속의 고귀한 은인을 끔찍한 요물로 몰아세웠던 마을 사람들의 크나큰 잘못과 무지함을 진심으로 통탄하며 사죄했습니다. 또한 뱀이 보여준 숭고한 희생과 과부의 용기 있고 진실된 고백 덕분에 우리 마을이 더 큰 비극의 덫으로 빠지는 것을 막을 수 있었다며 마음속 깊이 우러나오는 감사의 뜻을 전했습니다. 과부는 어르신의 진심 어린 사과에 조용히 눈물을 흘리며 굳게 닫혀있던 마음의 문을 서서히 열고 이웃들의 따뜻한 손길을 묵묵히 받아들이기로 결심했습니다.
과부와 뱀을 향한 끔찍한 오해가 완전히 풀리고 마을에 다시 따뜻한 평화가 찾아오려던 찰나, 어르신의 매서운 눈빛이 마당 구석에서 벌벌 떨고 있는 친척을 날카롭게 향했습니다. 어젯밤 뱀의 신비로운 위험 앞에 자신의 추악한 속내가 낱낱이 까발려진 친척은 도망칠 기회조차 얻지 못한 채 밤새 뼛속까지 스며드는 추위와 극심한 두려움 속에서 웅크리고 있었습니다. 사람들의 따가운 눈총과 멸시가 일제히 그에게로 쏠리자 친척은 비루한 변명이라도 해보려 바싹 마른 입술을 달싹거렸지만 이미 온 천하에 명백히 드러난 그의 더러운 탐욕 앞에서는 그 어떤 거짓말도 소용이 없었습니다. 그는 남편을 잃고 홀로 남겨진 가여운 조카 며느리를 지켜주지는 못할 망정 그 재산을 탐내어 잔인한 사지로 몰아넣으려 했던 천인공노할 악당의 추악한 모습 그 자체였습니다. 어르신은 헛기침을 크게 한 번 하고는 서리빨같이 차갑고 단호한 목소리로 친척의 그릇된 탐욕과 악독한 거짓말을 하나하나 조목조목 짚어가며 만천하가 듣도록 엄하게 꾸짖기 시작했습니다. 너의 그 더러운 욕심이 선량한 우리 마을 전체를 피바람 부는 끔찍한 광기로 몰아넣을 뻔했고 죄 없는 숲의 신령을 모욕하여 크나큰 재앙을 부를 뻔했다며 벼락같이 분노했습니다. 마을 사람들 역시 어르신의 지당한 말씀에 깊이 고개를 끄덕이며 친척을 향해 분노 섞인 탄식을 내뱉었고 이제 누구도 그의 간악한 현올림에 속아 넘어가지 않을 만큼 진실의 빛은 찬란하고 명확했습니다. 과부는 묵묵히 마루에 서서 자신의 집을 통째로 빼앗으려 했던 친척의 비참하고 초라한 최후를 바라보며 지난 겨울 내내 가슴을 무겁게 짓눌렀던 끔찍한 공포가 마침내 사라지는 것을 느꼈습니다. 호된 꾸지람을 마친 어르신은 산골 마을의 엄격한 규율에 따라 그토록 악독한 짓을 저지른 친척을 더 이상 이 맑은 마을에 발붙이고 살게 할 수 없다고 엄숙히 선언했습니다. 어르신은 해가 중천에 뜨기 전에 짐을 챙겨 이 마을을 영원히 떠나라고 명령하며 만약 다시 한번 과부의 집 근처에 얼씬거린다면 가만두지 않을 것이라고 무섭게 엄포를 놓았습니다. 영구 추방이라는 무서운 벌을 받게 된 친척은 자신의 끔찍한 죄를 후회하며 땅바닥에 엎드려 싹싹 빌었지만 이미 차갑게 돌아선 사람들의 마음을 되돌리기에는 늦어버렸습니다. 친척의 비굴한 눈물에도 불구하고 마을 사람들은 단호한 표정으로 그를 애워싸고 당장 마을 밖으로 내쫓을 채비를 서두르며 정의로운 심판을 집행할 준비를 마쳤습니다. 결국 친척은 단 한 사람의 동정조차 받지 못한 채 초라한 보따리 하나만을 달랑 둘러매고 사람들의 날선 멸시 어린 시선을 받으며 쫓기듯 황급히 마을 밖으로 무거운 발걸음을 옮겨야만 했습니다. 그가 허둥지둥 눈길을 기어오르며 산고개를 넘어 완전히 자취를 감출 때까지 마을 장정들은 매서운 눈으로 그의 비참한 뒷모습을 끝까지 감시하며 혹시 모를 안갚음의 씨앗을 철저하게 차단했습니다. 마침내 친척의 굽은 등짝이 산 너머로 완전히 사라지고 나서야 사람들은 참았던 숨을 길게 내쉬며 그동안 마을을 무겁게 짓눌렀던 검은 먹구름이 걷히는 것을 느꼈습니다. 과부 역시 갯마루 기둥을 붙잡고 멀어지는 발자국을 응시하며 이제야 온전히 남편의 집과 뱃속의 소중한 아이를 지켜냈다는 안도감에 두 눈을 지그시 감았습니다. 마을의 평화를 위협하던 골칫거리가 영원히 사라지자 어젯밤에 끔찍했던 소동은 마치 깊고 어두운 악몽처럼 아득하게 느껴졌고 과부의 낡은 집 마당에는 다시금 따스한 활기가 서서히 돌기 시작했습니다. 사람들은 굳어있던 어깨를 펴고 서로를 바라보며 멋쩍은 미소를 지었고 그동안 오해로 얼룩졌던 이웃 간의 깊은 앙금을 털어내기 위해 누가 먼저랄 것도 없이 소매를 걷어붙이고 부지런히 나서기 시작했습니다.
과부에게 닥친 시련을 뉘우치고 이겨냈다는 연대감이 산골 마을 사람들의 마음속에 단단히 쌓고 이제 그들은 과부를 평생 지켜주어야 할 소중한 이웃으로 온전히 받아들였습니다. 맑은 겨울 하늘 위로는 따뜻한 햇살이 쏟아져 내리며 차가운 눈밭을 녹였고 마당에 모인 사람들의 마음속에 남아있던 서늘한 적대감마저도 따뜻하게 녹여주고 있었습니다. 어젯밤 과부에게 매사에 조심하라며 충고를 아끼지 않았던 이웃집 할머니는 가장 먼저 원마루로 다가와 과부의 거칠고 차가워진 두 손을 자신의 주름진 손으로 꽉 부여잡았습니다. 할머니는 그 끔찍한 상황 속에서도 굴하지 않고 뱃속의 생명과 은인을 당당하게 지켜낸 과부의 용기를 진심으로 칭찬하며 이제는 아무 걱정 말고 푹 쉬라고 다정하게 다독였습니다. 할머니의 따뜻한 체온과 진심 어린 위로가 맞닿자 과부는 그제야 꾹 참았던 눈물을 흘리며 그동안 혼자 감당해야 했던 무서운 외로움과 긴장감을 훌훌 털어낼 수 있었습니다. 할머니는 품속에서 정성껏 말린 귀한 약초를 꺼내 과부의 손에 쥐어주며 남은 3달 동안 몸을 따뜻하게 보살펴야 건강한 아이를 무사히 낳을 수 있다며 환하게 웃어 보였습니다. 할머니의 따뜻한 위로를 시작으로 마음씨 고운 마을 아낙네들은 빗자루와 갈퀴를 들고 나서서 밤새 수많은 사람들의 험악한 발자국으로 어지럽혀지고 엉망이 된 과부의 마당을 깨끗하고 단정하게 쓸어내기 시작했습니다. 어젯밤 횃불에서 떨어져 눈밭을 지저분하게 만들었던 새까만 재와 그 으름도 말끔히 치워졌고 무자비한 몽둥이에 부러져 나간 장독대, 주변의 나뭇가지들도 가지런히 한 곳으로 모아져 차곡차곡 보기 좋게 정리되었습니다. 아낙네들은 굽은 허리로 마당을 청소하면서도 과부에게 그동안 모질게 대했던 자신들의 무심함을 진심으로 거듭 사과했고 과부 역시 옅은 미소를 지으며 이웃들의 진심 어린 사과를 흔쾌히 받아들이며 해묵은 감정을 씻어냈습니다. 어지러웠던 폭력의 흔적들이 하나둘씩 지워지고 맑은 눈밭이 다시 본연의 깨끗한 하얀 빛을 되찾아가면서 과부의 마음속에 깊게 맺혀있던 상처들도 조금씩 부드럽게 아물어가는 듯했습니다. 마을 장정들은 망치와 톱을 들고 와서 어젯밤 사람들의 거친 행동에 부서지고 뜯겨나간 과부의 낡은 대문과 울타리를 더욱 튼튼하고 단단하게 고치기 시작했습니다. 그들은 지난밤 자신들의 어리석음을 깊이 뉘우치며 매서운 겨울바람이 결코 집 안으로 스며들지 못하도록 나무 틈새를 꼼꼼하게 막고 정성껏 못을 박았습니다. 찢어진 문풍지도 두껍고 질긴 새, 창호지로 팽팽하게 다시 발라졌고 삐걱거리던 마루청도 든든하게 수리되어 과부의 낡은 집은 어느새 아늑한 모습을 되찾았습니다. 뚝딱거리는 기분 좋은 망치, 소리가 눈 덮인 산골 마을에 경쾌하게 울려 퍼지며 집안 가득 따뜻하고 활기찬 기운을 불어넣고 있었습니다. 집안 밖의 수리가 어느 정도 마무리되자 며칠 동안 싸늘하게 식어있던 부뚜막에도 이웃들이 가져온 마른 장작이 가득 채워지고 기분 좋은 타닥타닥 소리를 내며 붉고 따뜻한 불꽃이 피어올랐습니다. 아궁이에서 활활 타오르는 불길은 금세 차가웠던 구들장을 훈훈하게 데워주었고 방 안에는 오랫동안 잊고 지냈던 사람, 사는 집 특유의 온기와 아늑함이 구석구석 포근하게 스며들기 시작했습니다. 굴뚝으로는 모처럼 하얗고 두꺼운 연기가 뭉게뭉게 피어올라 푸른 겨울 하늘을 향해 평화롭게 흩어졌고 그 모습을 바라보는 과부의 마음속에도 더 이상 두려움이 아닌 몽글몽글한 행복이 차올랐습니다. 따뜻해진 방 안에 앉아 이웃들이 끓여주는 구수한 미음 냄새를 맡고 있으니 지난밤에 무서웠던 죽음의 문턱이 거짓말처럼 느껴지며 일상의 평범하고 소박한 평화가 얼마나 소중한지 뼈저리게 다가왔습니다. 부엌에서는 아낙네들이 각자의 집에서 조금씩 더러운 귀한 식재료들을 꺼내놓고
곧 태어날 아이와 산모를 위해 정성스럽게 영양가 높은 따뜻한 음식을 장만하느라 분주하게 움직이고 있었습니다. 누군가는 가을에 말려둔 달콤한 곶감을 내어놓았고, 누군가는 깊은 맛이 나는 된장과 고소한 들기름을 챙겨와 과부의 빈약했던 찬장을 이웃들의 따뜻한 정성과 풍성한 먹거리로 가득 채워주었습니다. 고소하게 지어지는 밥 냄새와 구수한 된장찌개 끓는 소리가 과부의 빈집을 가득 채우자 그동안 긴장과 두려움에 잃어버렸던 과부의 입맛도 서서히 돌아오며 생기가 돌기 시작했습니다. 이웃들이 정성껏 차려준 소박하지만 훌륭한 밥상을 마주한 과부는 그들의 넘치는 사랑과 배려에 깊은 감동을 받아 또다시 눈시울이 붉어졌지만 이번에는 슬픔이 아닌 벅찬 기쁨에 눈물이었습니다. 과부는 이웃들이 정성스럽게 차려준 따뜻한 밥을 한 숟가락 가득 떠서 입에 넣으며 온몸으로 퍼져나가는 든든한 온기와 사람들의 진심, 어린 애정의 깊은 위로를 받았습니다. 그녀는 밥을 먹는 내내 이 고마운 사람들에게 어떻게 보답해야 할지 속으로 수백 번 생각하며 자신을 둘러싼 이 평화롭고 따뜻한 울타리가 영원히 지속되기를 마음속 깊이 간절히 기원했습니다. 이제 더 이상 어두운 밤마다 친척의 수상한 발자국 소리에 가슴을 졸일 필요도 없었고, 밖으로 나갈 때마다 사람들의 차가운 시선을 피하려 억지로 고개를 숙일 이유도 완벽하게 사라졌습니다. 오직 뱃속에서 건강하게 자라나는 새 생명과 함께 이 튼튼하고 따뜻한 집에서 이웃들과 오순도순 정을 나누며 살아갈 희망찬 미래만이 그녀의 앞날에 밝게 빛나고 있었습니다. 식사를 마친 후 사람들은 마당과 산마루에 옹기종기 모여 앉아 따뜻한 숭늉을 나누어 마시며 그동안 나누지 못했던 밀린 이야기꽃을 피우느라 웃음소리가 끊이지 않았습니다. 어젯밤 횃불을 들고 서로에게 핏대를 세우며 고함을 치던 잔인하고 섬뜩했던 모습은 온데간데 없고 맑은 겨울 햇살 아래 빛나는 그들의 얼굴에는 이웃 간의 끈끈한 정과 여유로운 미소만이 가득했습니다. 장정들은 다가올 봄에 과부의 논밭을 어떻게 함께 일구어 줄 것인지 진지하게 계획을 짰고, 아낙네들은 각자의 출산 경험을 들려주며 처음 엄마가 될 과부에게 뼈가 되고 살이 되는 귀한 조언들을 아끼지 않았습니다. 집안을 가득 채운 활기찬 사람들의 목소리와 경쾌한 웃음소리는 그 어떤 무서운 잡귀나 애군도 감히 범접하지 못할 만큼 강력하고 따뜻한 긍정의 기운을 과부의 낡은 집터에 깊이 새겨넣고 있었습니다. 사람들과 웃고 떠들면서도 과부의 시선은 이따금씩 눈이 하얗게 덮인 조용하고 깊은 산등성이 쪽을 향해 아련하게 머물렀고, 그럴 때면 그녀의 깊은 눈동자에는 옅은 그리움이 스쳤습니다. 그녀는 숲속으로 영원히 자취를 감춘 푸른 뱀이 지금쯤 그 차갑고 외로운 바위 틈새에서 무사히 겨울잠에 다시 빠져들었는지, 아니면 사람들에게서 받은 상처 때문에 아파하고 있지는 않은지 조용히 걱정했습니다. 비록 다시는 만날 수 없는 애틋한 이별을 고했지만 뱀이 마지막 순간에 보여준 그 온화하고 슬픈 눈망울과 숭고한 희생정신은 과부의 가슴 속에 영원히 지워지지 않는 따뜻한 등불로 남았습니다. 과부는 뱀이 자신에게 쏟아준 그 조건 없는 크나큰 사랑을 결코 잊지 않고 뱃속의 아이를 세상 누구보다 따뜻하고 훌륭한 사람으로 키워내겠다고 맑은 하늘을 향해 다시 한번 굳게 맹세했습니다. 마을 사람들 역시 과부가 숲을 바라볼 때면 함께 그 고요한 산등성이를 숙연한 표정으로 우러러보며 자신들 때문에 쫓겨난 숲의 신령을 향해 마음속으로 깊은 용서를 구했습니다. 그들은 이제 산속의 고요함을 깨트리지 않고 숲과 인간이 평화롭게 공존해야 한다는 숭고한 섭리를 뼈저리게 깨달았습니다. 장정들은 다가올 정월 대보름에
마을의 안녕과 숲속 은인의 평안을 기원하는 작은 제를 정성껏 올려 뱀의 은혜에 보답하자는 따뜻한 제안을 꺼내기도 했습니다. 과부와 뱀의 가슴 아픈 이야기는 이 작은 산골 마을, 사람들의 마음을 적시며 서로를 깊이 이해하게 만드는 소중한 전설로 자리 잡아가고 있었습니다. 오후가 깊어지면서 따사로운 겨울 햇살이 기와지붕 위에 맺혀있던 차가운 서리와 고드름을 투명하게 녹여내리자 처마 밑으로는 맑고 영롱한 물방울들이 톡톡 떨어지며 기분 좋은 소리를 냈습니다. 이 맑은 물방울 소리는 마치 지난밤에 끔찍했던 폭풍우가 지나간 뒤에 찾아온 자연의 평화로운 축복처럼 들렸고, 과부의 낡은 집은 그 어느 때보다 단단하고 아늑한 숨결을 내뿜고 있었습니다. 마당에 쌓여있던 눈도 사람들의 온기와 햇살에 녹아내리며 촉촉한 흙바닥을 드러냈고, 그 속에서는 다가올 따뜻한 봄을 기다리는 작은 생명들이 조용히 기지개를 켜는 듯한 강인한 생명력이 느껴졌습니다. 모든 것이 제자리를 찾고 평온한 일상으로 무사히 돌아오니 완벽한 평화 속에서 과부는 자신의 삶을 다잡매던 모든 두려움의 사슬이 드디어 끊어졌음을 깊은 안도감과 함께 온몸으로 실감했습니다. 따뜻해진 방 안에서 과부는 마을 아낙네들이 선물로 가져다 준 부드럽고 깨끗한 무명천을 무릎 위에 펼쳐놓고 다가올 봄에 태어날 아이를 위한 작고 앙증맞은 베네쩌고리를 한 땀 정성껏 바느질하기 시작했습니다. 이웃들은 과부의 곁에 편안하게 둘러앉아 서툰 바느질 솜씨를 다정하게 거들어주기도 하고 예쁜 실로 귀여운 수를 놓아주며 뱃속 아이의 건강과 무병장수를 진심으로 빌어주었습니다. 바늘이 천을 통과하는 사각거리는 소리와 아낙네들의 나직하고 정겨운 말소리가 따뜻한 방안을 포근하게 채우자 과부의 입가에는 그동안 잊고 지냈던 가장 편안하고 환한 웃음꽃이 활짝 피어났습니다. 아이를 위해 옷을 짓는 이 평범하고도 위대한 순간은 과부에게 그 어떤 보석보다도 귀중하고 아름다운 행복이었으며, 이웃들과 함께 나누는 이 소박한 시간은 그녀의 상처받은 마음을 완벽하게 치유해주는 명약이었습니다. 이제 마을 사람들과 과부 사이에 존재했던 보이지 않는 차가운 벽은 완전히 허물어졌고, 그 자리에는 서로를 진심으로 의지하고 돕는 끈끈하고 따뜻한 이웃의 정만이 남았습니다. 어젯밤의 그 무섭고 숨 막히던 긴장감과 피를 말리던 극심한 대립은 불과 하루 만에 일어난 일이라고는 도저히 믿어지지 않을 만큼 까마득하고 아득한 옛 이야기처럼 느껴졌습니다. 진실이 밝혀지고 오해가 풀리자 사람들은 본래 가지고 있던 선량하고 따뜻한 본성으로 빠르게 돌아왔고, 산골 마을은 다시 옛날처럼 문을 걸어 잠그지 않아도 될 만큼 평화롭고 정겨운 곳으로 되돌아왔습니다. 과부는 바느질을 잠시 멈추고 곁에 앉은 이웃들의 다정한 얼굴을 하나하나 눈에 담으며 이토록 소중한 평화를 지켜내기 위해 자신을 온전히 내어준 푸른 뱀의 거룩한 희생에 다시 한번 속으로 깊은 감사를 드렸습니다. 어느덧 해가 서산 너머로 저물기 시작하고 산골 마을의 붉은 저녁 노을이 짙게 깔리자 사람들은 내일 다시 찾아오겠다는 다정한 인사를 남기고 각자의 보금자리로 발걸음을 돌릴 채비를 서둘렀습니다. 아낙네들은 솥에 남은 따뜻한 국과 밥을 과부가 밤에 먹기 좋게 부뚜막에 덮어두었고, 장정들은 마른 장작을 아궁이 곁에 넉넉하게 쌓아주며 세심한 배려를 아끼지 않았습니다. 이웃집 할머니는 마지막까지 남아 손을 꼭 잡아주며 밤에 무서운 생각이 들면 언제든 큰 소리로 부르라고 신신당부하며 방문을 조심스레 닫아주었습니다. 마을 사람들의 따뜻한 마음이 남겨진 과부의 집은 다시 조용해졌지만 이전과는 전혀 다른 든든하고 충만한 안도감이 온 집안을 포근하게 감싸고 있었습니다. 마을 사람들이 모두 돌아가고
방 안에 홀로 남은 과부는 흔들리는 촛불을 켜놓고 조용히 앉아 하루 동안 일어났던 엄청난 일들을 차분하게 되짚어보며 마음을 고요하게 가라앉혔습니다. 어젯밤의 그 끔찍했던 살기와 죽음의 공포는 완전히 사라졌고 탐욕스러운 친척의 간악한 횡포도 영원히 끝났으며 이제 이 낙지만 소중한 기와집에는 오직 맑고 따뜻한 평화의 기운만이 가득 고여 있었습니다. 밖에서는 다시 매서운 겨울바람이 불어와 문풍지를 미세하게 흔들었지만 튼튼하게 고쳐진 대문과 두꺼워진 창호지 덕분에 방 안은 그 어느 때보다 따뜻하고 아늑하여 마음이 한없이 편안해졌습니다. 과부는 외로움에 떨던 지난 날들을 깨끗하게 지워버리고 이 든든한 보금자리에서 태어날 아이와 함께 이웃들의 따뜻한 보살핌을 받으며 살아갈 새로운 삶에 대한 깊은 감사와 평온함에 부드럽게 젖어들었습니다. 고요한 방 안에서 과부는 자신의 크게 부푼 배를 두 손으로 부드럽게 감싸 안으며 곧 세상의 빛을 보게 될 사랑하는 아기를 향해 나지막하고 다정한 목소리로 속삭였습니다. 아가야, 넌 세상에서 가장 용감하고 숭고한 숲속의 은인과 마음씨 따뜻한 이웃들의 크나큰 사랑 덕분에 이 무사하고 평화로운 곳에서 태어나게 된단다. 그녀의 귓가에는 아직도 자신을 지키기 위해 눈밭을 헤치고 내려왔던 거대한 푸른 뱀의 슬프고도 온화했던 마지막 숨소리가 환청처럼 생생하고 애틋하게 맴도는 듯했습니다. 그녀는 아이가 태어나 자라면 이 경이롭고 가슴 아픈 겨울밤의 전설을 들려주며 겉모습에 얽매이지 않고 생명을 진심으로 존중하고 사랑할 줄 아는 지혜로운 사람으로 키우겠다고 속으로 거듭 다짐했습니다. 밤이 깊어지고 하늘의 별들이 맑게 반짝이자 과부는 잠깐 맑은 공기를 마시기 위해 쇼를 두르고 마당으로 조심스럽게 발걸음을 내디뎠습니다. 튼튼하게 고쳐진 대문은 굳건하게 닫혀 있었고 하얀 눈밭 위로는 부드러운 달빛이 은은하게 내려앉아 어젯밤의 소동을 완벽하게 덮어주고 있었습니다. 멀리 보이는 산등성이는 어둠 속에 잠겨 있었지만 과부는 그 숲이 더 이상 두려운 곳이 아니라 자신을 지켜준 따뜻한 수호신의 품이라는 것을 믿었습니다. 차가운 겨울 공기를 깊이 들이마시며 과부는 이제 어떤 시련이 닥치더라도 흔들리지 않고 이 소중한 집과 생명을 굳건히 지켜낼 수 있다는 단단한 확신을 얻었습니다. 다시 따뜻한 방 안으로 돌아온 과부는 이불을 덮고 누워 천장을 바라보며 하루 종일 긴장했던 근육들을 천천히 이완시키고 찾아오는 평화로운 졸음에 기분 좋게 몸을 맡겼습니다. 장작불이 은은하게 타들어가는 소리와 함께 멀리서 들려오는 부엉이의 나직한 울음소리마저도 이제는 산골 마을의 고요한 자장가처럼 마음을 한없이 편안하게 토닥여주는 듯했습니다. 더 이상 쫓겨날 걱정도, 무서운 사람들의 폭력도, 숲속 은인에 대한 절박한 근심도 모두 사라진 그녀의 마음속에는 오직 잔잔한 호수 같은 평온함만이 가득 차올랐습니다. 그렇게 폭풍 같았던 시간들이 지나가고 과부의 낡은 기와집은 잃어버렸던 온기를 완벽하게 되찾으며 산골 마을의 깊고 고요한 겨울밤 속으로 평화롭고 따뜻하게 스며들고 있었습니다. 불씨가 사그라질 무렵 과부는 조용히 눈을 감고 오늘 하루 쏟아진 이웃들의 거대한 사랑과 산속으로 떠난 뱀의 숭고한 뒷모습을 떠올리며 깊은 감사의 기도를 올렸습니다. 그녀는 낡은 기와집 바닥을 데우는 훈훈한 온기 속에서 더 이상 혼자가 아니라는 사실에 가슴 벅찬 든든함을 느꼈고 뱃속의 아이만을 생각하며 남은 겨울을 보내겠다고 굳게 다짐했습니다. 마을을 휩쓸었던 끔찍한 탐욕과 오해의 폭풍우는 맑은 진실과 이해의 바람에 씻겨 사라졌고 이제 이곳에는 생명을 존중하고 서로를 아끼는 아름다운 마음만이 남게 되었습니다. 밤하늘의 달은 새로워진 과부의 집을 부드럽게 비추었고 작은 산골 마을은 그 어느 때보다 따뜻하고 고요한 휴식을 취하며
희망찬 내일을 기다리고 있었습니다. 매서운 칼바람이 몰아치던 춥고 길었던 겨울이 마침내 서서히 물러가고 산골 마을에 얼어붙었던 계곡물도 기분 좋은 소리를 내며 경쾌하게 녹아내리기 시작하는 따뜻한 새봄이 마침내 찾아왔습니다. 과부의 낡은 기와집 마당에도 따사로운 봄햇살이 가득 내리쬐며 언 땅을 부드럽게 녹였고 지난 겨울에 끔찍했던 소동과 폭력의 흔적은 이제 그 어디에서도 찾아볼 수 없을 만큼 완벽하게 지워졌습니다. 뱀이 자신의 목숨을 걸고 영원히 떠나간 그 깊은 숲속을 바라볼 때면 여전히 가슴 한구석이 아리게 저려왔지만 과부는 그 고귀한 희생이 결코 헛되지 않도록 하루하루를 더욱 굳세고 당당하게 살아내며 다가올 출산을 기쁜 마음으로 준비했습니다. 마을 사람들은 눈이 녹고 산길이 열리자마자 앞다투어 과부의 집을 찾아와 봄나무를 캐어다 주고 겨우내 얼었던 집안 구석구석을 부지런히 살피며 그녀의 건강을 진심으로 챙겨주었습니다. 한때 흉악한 친척의 거짓말에 속아 과부를 매몰차게 내쫓으려 했던 자신들의 어리석음을 평생의 빚으로 여긴 마을 사람들은 그녀가 홀로 아이를 낳고 키우는데 조금의 부족함도 없도록 정성을 다해 돕기로 굳게 약속했습니다. 과부는 이웃들이 가져다주는 싱싱한 봄나물과 따뜻한 국밥을 감사히 받아 먹으며 지난날의 무서웠던 고립감과 외로움을 완전히 털어내고 이 맑은 산골 마을의 진난 일원으로 마음속 깊이 든든하게 자리 잡아가고 있었습니다. 그러던 어느 맑고 따뜻한 봄날 밤, 드디어 과부에게 진통이 찾아왔고 밤하늘의 둥근 달이 기와지붕 위를 환하게 비추는 가운데 마을 전체가 숨을 죽이며 새로운 생명의 탄생을 간절히 지켜보았습니다. 이웃집 할머니와 경험 많은 아낙네들이 서둘러 과부의 방으로 들어와 이마에 맺힌 식은땀을 닦아주고 따뜻한 물을 끓여 나르며 산모가 두려움 없이 무사히 고통을 이겨낼 수 있도록 옆에서 다정하게 손을 꽉 잡아주었습니다. 과부는 뼈가 으스러지는 듯한 극심한 산고 속에서도 자신을 살리기 위해 눈보라를 뚫고 내려왔던 푸른 뱀의 맑은 눈동자를 떠올리며 마지막까지 혼신의 힘을 다해 이를 악물고 끝내 힘찬 울음소리를 세상 밖으로 터뜨렸습니다. 우렁차고 맑은 아기의 첫 울음소리가 고요하던 산골 마을의 밤 공기를 가르고 울려 퍼지자 밖에서 초조하게 기다리던 장정들은 기쁨의 환호성을 터뜨렸고 아낙네들은 감격에 눈물을 훔치며 서로를 부둥켜 안았습니다. 남편을 잃은 슬픔과 마을 사람들의 무서운 핍박, 그리고 숲속 은인과의 가슴 아픈 이별이라는 그 모든 참혹한 시련을 꿋꿋하게 견뎌낸 과부의 품에 마침내 티 없이 맑고 건강한 사내아이가 기적처럼 안겼습니다. 탯줄을 자르고 깨끗한 무명천으로 아이를 조심스럽게 감싼 할머니는 땀범벅이 된 과부의 얼굴을 다정하게 쓰다듬으며 참으로 장하고 대견하다며 이 아이는 틀림없이 숲의 맑은 기운을 받아 훌륭한 사람으로 자라날 것이라고 따뜻한 축복의 말을 건넸습니다. 과부는 자신의 품에서 새근새근 숨을 쉬는 작고 따뜻한 핏덩이를 내려다보며 그동안 억눌러왔던 안도감과 벅찬 감동의 눈물을 하염없이 흘렸고 이 순간만큼은 세상 그 누구보다도 충만하고 행복한 어머니였습니다. 낡고 썰렁하기만 했던 기와집 방 안은 이제 갓 태어난 아기의 달콤한 전내와 생기 넘치는 따스한 온기로 가득 채워졌고 그토록 외롭고 두려웠던 지난 겨울밤의 악몽은 아침 햇살에 녹아내리는 눈처럼 흔적도 없이 완벽하게 사라졌습니다. 그녀는 밖에서 자신을 걱정해주며 밤을 지새운 고마운 이웃들을 향해 방문 너머로 깊은 감사의 인사를 전했고 마을 사람들은 산모와 아기가 푹 쉴 수 있도록 발소리를 죽이며 각자의 집으로 흐뭇한 미소를 지으며 돌아갔습니다. 아기가 태어난 다음 날 아침 일찍부터 마을 장정들은
과부의 집 마당에 길고 튼튼한 금줄을 치고 붉은 고추와 솔잎 그리고 깨끗한 숯을 엮어달며 잡기가 집 안으로 들어오지 못하도록 정성을 다해 애군을 막아주었습니다. 아낙네들은 으들은 뽀얗게 우러난 따뜻한 미역국과 갓 지은 하얀 쌀밥을 정성스럽게 차려와 산모의 기력을 보충해 주었고 방 안을 수시로 드나들며 기저귀를 갈아주고 아기를 대신 안아주는 등 친정 식구처럼 살뜰하고 다정하게 과부를 보살폈습니다. 낡은 대문에 걸린 붉은 고추가 햇살을 받아 선명하게 빛나는 모습을 보며 과부는 자신과 아이를 진심으로 품어준 이 산골 마을 사람들의 거대한 사랑에 보답하기 위해서라도 더욱 건강하고 바르게 살아가겠다고 거듭 다짐했습니다. 며칠이 지나고 몸을 추스른 과부가 처음으로 아기를 안고 마루로 조심스럽게 걸어 나오자 마당에는 따사로운 봄바람이 부드럽게 불어와 아기의 연약한 뺨을 다정하게 스치며 마치 온 세상이 새로운 생명을 환영하는 듯했습니다. 과부는 쳇마루 기둥에 기대어 멀리 하얀 산벚꽃이 만발한 깊은 숲을 고요히 바라보며 지난 겨울 끔찍한 폭력으로부터 자신을 구해주고 조용히 사라진 그 웅장하고 아름다운 푸른 뱀에게 마음속 깊이 벅찬 감사의 인사를 전했습니다. 그녀는 비록 뱀이 2번 다시 산 아래로 내려오지 않더라도 그 고귀하고 따뜻한 영혼만큼은 이 맑은 봄바람이 되어 언제나 자신과 아기의 곁을 든든하게 지켜주고 있다는 것을 굳게 믿으며 환하고 편안한 미소를 지었습니다. 시간이 흘러 산골 마을의 뻐꾸기 소리가 정겹게 들려오는 초여름이 되자 과부의 아기는 마을 사람들의 듬뿍 담긴 사랑과 관심 속에서 하루가 다르게 무럭무럭 건강하게 자라나며 집안에 끊임없는 웃음꽃을 피워냈습니다. 지나가던 이웃들은 매일같이 열린 대문 안으로 들어와 마루에 누워 버둥거리는 아기를 보며 한박웃음을 지었고 누구 하나 빈손으로 오는 법 없이 작아진 옷가지나 맛있는 음식들을 살뜰히 챙겨주며 과부의 짐을 덜어주었습니다. 이제 이 낡은 기와집은 더 이상 탐욕스러운 친척의 표적이 되거나 흉흉한 소문에 휩싸인 저주받은 흉가가 아니라 마을에서 가장 밝고 생명력이 넘치는 사랑과 평화의 보금자리로 완벽하게 탈바꿈하여 단단히 자리를 잡았습니다. 과부 역시 예전에 그 주눅 들고 불안해하던 가여운 여인이 아니라 마을의 대소사를 앞장서서 돕고 이웃들의 아픔을 진심으로 위로할 줄 아는 강인하고 마음이 넉넉한 훌륭한 어머니이자 든든한 이웃으로 성장했습니다. 그녀는 밤낮으로 밭을 메고 집안일을 하면서도 결코 힘든 내색을 하지 않았고 틈이 날 때면 마을 아낙네들과 우물가에 모여 앉아 시원한 물을 나누어 마시며 정겨운 담소를 나누는 평범하고 소박한 일상의 행복을 마음껏 누렸습니다. 사람들은 끔찍한 시련 속에서도 결코 남을 원망하지 않고 묵묵히 자신의 자리를 지켜낸 과부의 심성을 깊이 존경하게 되었고 그녀를 마을에서 가장 지혜롭고 덕이 높은 사람으로 대우하며 진심으로 아끼고 따르게 되었습니다. 비가 내리는 날이면 숲의 고요한 정적 속에서 빗방울이 나뭇잎을 두드리는 소리가 마을까지 맑게 울려 퍼졌고 그럴 때마다 과부는 방문을 열고 앉아 아기에게 자신이 겪었던 지난 겨울의 신비롭고 숭고한 이야기를 나지막한 자장가처럼 들려주곤 했습니다. 너를 구하기 위해 차가운 눈밭을 헤치고 내려왔던 웅장하고 따뜻한 뱀의 그 맑은 눈망울을 절대 잊어서는 안 되며 너 또한 세상의 모든 생명을 겉모습으로 판단하지 말고 진심으로 사랑하고 품을 줄 아는 어른이 되어야 한다고 다정하게 가르쳤습니다. 아기는 어머니의 부드럽고 따뜻한 목소리를 들으며 마치 그 신비로운 뱀의 품에 안긴 듯 편안하고 깊은 잠에 빠져들었고 방 안에는 잔잔하고 평화로운 숨소리만이 고요하게 맴돌았습니다. 어느 날 마을 어르신들은
뜻을 모아 지난 겨울 억울하게 쫓겨난 숲속의 신령스러운 뱀을 위로하고 마을의 영원한 안녕을 기원하기 위해 뒷산 어귀에 작고 정갈한 제단을 정성스럽게 마련하여 깨끗한 음식과 맑은 술을 올렸습니다. 과부는 아기를 등에 업고 그 제단 앞에 나아가 가장 먼저 깊이 고개를 숙이며 자신을 대신하여 무서운 칼바람을 맞고 산속으로 사라진 고귀한 은인에게 흘리지 못한 감사의 눈물과 무사 평안을 비는 간절한 기도를 올렸습니다. 마을 사람들 역시 차례대로 제단 앞에 엎드려 자신들의 과거 잘못을 다시 한번 깊이 뉘우치며 앞으로는 자연과 생명을 경외하고 이웃을 내 몸처럼 사랑하며 살겠다는 굳은 맹세를 산신령 앞에 엄숙하게 다짐했습니다. 이러한 마을 사람들의 진심 어린 속죄와 과부의 지극한 정성이 하늘에 닿았는지 그의 산골 마을에는 예년에 없던 크나큰 풍년이 찾아와 가을 들녘은 황금빛으로 눈부시게 물들었고 곳간마다 곡식이 풍성하게 넘쳐났습니다. 숲속의 산짐승들도 더 이상 마을로 내려와 사람들을 위협하거나 밭을 망치지 않았고 맑은 계곡물은 사계절 내내 마르지 않고 흐르며 마을 전체에 싱그럽고 맑은 기운을 아낌없이 불어넣어 주어 사람들의 얼굴에는 여유와 웃음이 끊이지 않았습니다. 사람들은 이 모든 평화와 풍요로움이 과부의 선량한 마음과 숲속 뱀의 자비로운 보살핌 덕분이라고 굳게 믿으며 수확한 첫 곡식을 가장 먼저 과부의 집으로 가져와 나누는 따뜻한 미덕을 잊지 않았습니다. 바람이 선선해지고 산등성이에 붉은 단풍이 곱게 물들기 시작하는 가을. 저녁 과부는 마당에 멍석을 깔고 앉아 토실토실하게 살이 오른 아기에게 갓 쪄낸 달콤한 고구마를 조금씩 떼어 먹이며 기분 좋은 저녁 시간을 보내고 있었습니다. 아궁이에서는 구수한 밥 냄새와 된장찌개 끓는 소리가 정겹게 피어올라 마당 전체를 따스하게 채웠고 열린 대문 밖으로는 일을 마치고 집으로 돌아가는 이웃들의 활기찬 발걸음, 소리와 다정한 인사말이 평화롭게 들려왔습니다. 낡고 차가웠던 기와집은 이제 세상에서 가장 안전하고 따뜻한 행복의 성곽이 되었고 과부는 더 이상 숲 쪽을 바라보며 눈물을 흘리거나 다가올 내일을 막연하게 두려워하지 않는 단단하고 완전한 평온함을 얻었습니다. 달빛이 유난히 밝고 고요한 밤이 찾아오면 과부는 아기를 푹신하며 위에 눕히고 두꺼운 이불을 꼼꼼하게 덮어준 뒤 화로에 남은 따뜻한 불씨를 뒤적이며 하루를 차분하고 감사한 마음으로 마감하는 시간을 가졌습니다. 타닥거리는 기분 좋은 불꽃 소리와 창호지를 뚫고 들어오는 은은한 달빛은 방 안을 더욱 아늑하고 포근하게 만들어 주었고 과부의 입가에는 지난 겨울에 매서웠던 시련을 이겨낸 자만이 가질 수 있는 깊고 잔잔한 미소가 번졌습니다. 그녀는 자신을 괴롭히던 탐욕스러운 친척의 그림자가 영원히 사라진 이 맑고 깨끗한 집에서 온전한 주인으로서의 삶을 굳건히 지켜냈다는 사실에 가슴 벅찬 자부심을 느꼈고 앞으로 펼쳐질 아기와의 눈부신 날들을 조용히 꿈꾸었습니다. 이웃집 할머니는 달 밝은 밤이면 가끔 지팡이를 짚고 마실을 나와 과부의 방냇목에 앉아 따뜻한 차를 마시며 아이가 무럭무럭 자라는 모습을 대견하게 바라보고는 옛날 이야기를 구수하게 들려주며 밤의 적막을 다정하게 달래주었습니다. 할머니는 그 흉악했던 친척이 마을에서 쫓겨난 뒤로 이웃 마을에서도 몹쓸 짓을 하다가 관아에 끌려가 큰 벌을 받았다는 소식을 전해주며 역시 죄를 지은 자는 반드시 그 대가를 치르는 법이라며 크게 혀를 찼습니다. 과부는 그 이야기를 듣고도 앙심이나 통쾌함보다는 그저 그 불쌍한 사람이 이제라도 탐욕을 버리고 바르게 살기를 속으로 조용히 바라며 자신은 오직 눈앞의 소중한 생명을 사랑하는 데에만 온 마음을 쏟겠다고 다짐했습니다. 산골 마을의 깊은 겨울이
다시 찾아오고 하얀 눈이 기와 지붕 위에 소복하게 쌓이는 춥고 고요한 밤이 되었지만 이제 과부의 집은 그 어떤 매서운 칼바람도 감히 침범할 수 없는 훈훈하고 따뜻한 온기로 꽉 차 있었습니다. 새 창호지로 단단하게 바른 문풍지는 차가운 외풍을 완벽하게 막아주었고 장작을 넉넉하게 떼워 뜨끈뜨끈해진 구들장 위에서는 아기가 뺨을 붉게 물들인 채 이불을 걷어차며 세상 모르고 편안하고 깊은 단잠에 빠져 있었습니다. 과부는 잠든 아기의 배를 살포시 덮어주며 밤하늘을 수놓은 무수히 많은 별빛 아래에서 지난 1년 동안 자신을 덮쳤던 거대한 운명의 소용돌이를 고요한 마음으로 되돌아보며 생명의 신비로움에 깊이 감사했습니다. 과부는 곁에 누워 새근거리는 아기의 얼굴을 가만히 내려다보며 지난 겨울 자신을 향해 쏟아졌던 무자비한 횃불과 몽둥이 그리고 그 모든 공포를 온몸으로 막아주었던 거대한 불은 뱀의 따뜻하고 맑은 눈동자를 잊지 않고 마음속에 선명하게 떠올렸습니다. 인간의 잔인한 무지와 탐욕이 만들어낸 비극 앞에서도 끝까지 선량함을 잃지 않고 자신을 희생하여 사랑을 실천한 그 고귀한 숲속의 은인 덕분에 지금 이 평화롭고 따뜻한 순간이 존재한다는 것을 그녀는 뼛속 깊이 새기고 있었습니다. 그 숭고하고 슬픈 이별은 단순한 상처가 아니라 과부의 내면을 그 누구보다 단단하고 깊게 만들어준 거대한 삶의 자양분이 되었고, 이제 그녀는 세상의 어떤 모진 바람 앞에서도 결코 흔들리지 않는 굳건한 바위가 되었습니다. 이른 아침 눈을 뜬 과부가 부뚜막에 나가 솥에 물을 안치고 아궁이에 불을 지피자 타닥타닥 타오르는 경쾌한 장작 소리와 함께 따뜻하고 구수한 연기가 피어오르며 얼어붙은 새벽 공기를 훈훈하고 부드럽게 데워주었습니다. 굴뚝을 타고 몽글몽글 솟아오르는 하얀 연기는 마치 과부의 무사평안을 확인하고 숲으로 돌아가는 산신령의 부드러운 손길처럼 보였고, 과부는 그 연기를 바라보며 오늘도 우리 가족을 지켜주셔서 감사하다는 무언의 인사를 고요히 건넸습니다. 마을 아낙네들은 우물가에 모여 웃음꽃을 피우며 과부의 안부를 묻고 활기찬 하루를 시작했고, 맑은 산골 마을의 고요한 아침은 이웃들의 정겨운 목소리와 따뜻한 사람의 향기로 기분 좋게 물들어가고 있었습니다. 이제 마을의 든든한 일원이 된 과부는 겨울 농한기에도 쉬지 않고 이웃들과 함께 길쌈을 하거나 마을 어르신들의 낡은 옷을 정성껏 수선해주며 자신이 받은 크나큰 사랑을 조금씩 주변에 되돌려주는 따뜻한 삶을 살았습니다. 밤이 되어 길쌈을 마치고 집으로 돌아오는 길이면 골목길마다 켜진 호롱불빛이 그녀의 발걸음을 환하게 비추어 주었고, 이웃집 담장 너머로 들려오는 정겨운 두런두런 말소리들은 언제나 그녀의 마음을 든든하게 채워주었습니다. 낡은 대문을 열고 들어설 때마다 자신을 반기며 기어나오는 아기의 해맑은 웃음소리를 들을 때면 과부는 이 세상을 다 가진 듯한 벅찬 행복감에 젖어 아이를 번쩍 안아 올리고는 얼굴을 부비며 환하게 웃었습니다. 시간이 흐를수록 푸른 뱀에 대한 마을 사람들의 기억은 무서운 요물이 아니라 숲과 마을을 지켜주는 거룩하고 자비로운 수호신의 아름다운 전설로 승화되어 할머니의 입에서 손주의 귀로 밤마다 다정하게 전해지며 깊이 뿌리내렸습니다. 아이들은 수벅 위에 놓인 재단 근처에서 뛰어놀 때면 결코 함부로 돌을 던지거나 큰 소리로 떠들지 않았고, 자연과 생명을 존중해야 한다는 어른들의 가르침을 자연스럽게 배우며 몸과 마음이 건강하고 바른 사람으로 성장해 나갔습니다. 과부의 아기 역시 이 신비롭고 아름다운 전설을 자장가처럼 들으며 자랐기에 훗날 그 누구보다 깊은 이해심과 따뜻한 가슴을 지닌 훌륭한 마을의 동량으로 자라나 어머니의 은혜에 크게 보답할 것임을 모두가 믿어 의심치 않았습니다. 밤이 더욱 깊어지고 산골 마을의 집집마다 등불이 하나둘씩 고요하게 꺼지기 시작하자
과부의 낡은 기와 집에도 가장 편안하고 아늑한 정적이 내려앉으며 하루의 고단함을 씻어내는 평화로운 휴식의 시간이 서서히 찾아왔습니다. 방 안을 밝히던 작은 호롱불도 심지를 낮추어 은은한 빛만을 남겼고 두꺼운 소미불 속에서 과부의 품에 안긴 아기는 달콤하고 규칙적인 숨소리를 내며 어머니의 따뜻한 심장, 박동에 맞추어 깊고 편안한 잠의 세계로 빠져들었습니다. 과부는 아기의 둥글고 부드러운 뒤통수를 조심스럽게 쓰다듬으며 창호지 너머로 희미하게 비치는 산등성이를 향해 온화하고 다정한 눈빛을 보내며 오늘 하루도 무사히 지켜준 보이지 않는 모든 고마운 손길들에 마음속 깊이 감사를 올렸습니다. 그녀의 맑고 고요한 마음속에는 더 이상 지나간 슬픔에 대한 헛된 미련이나 알 수 없는 내일에 대한 불안감이 존재하지 않았으며 오직 지금 이 순간 아이와 함께 나누는 소박하고 충만한 숨결만이 세상의 전부였습니다. 창밖에는 어젯밤 내린 맑은 눈 위로 부드러운 달빛이 포근하게 덮여 있었고 숲에서 불어오는 부드러운 산바람은 마치 뱀이 남기고 간 맑고 서늘한 기운처럼 과부의 집 주변을 다정하게 감싸 안으며 외부의 모든 나쁜 기운을 막아주었습니다. 이 깊고 아름다운 산골 마을의 밤 풍경은 그 어떤 훌륭한 그림보다도 더 아름답고 평화로웠으며 과부의 낡은 기와집은 영원히 깨지지 않을 견고하고 따뜻한 행복의 요새가 되어 거대한 산의 품속에 고요하게 안겨 있었습니다. 아궁이 속에 남은 붉은 참나무, 불씨가 마지막까지 따뜻한 온기를 방바닥 깊숙이 전해주며 스르륵 소리를 내며 사그라질 무렵 과부의 무거워진 눈꺼풀도 서서히 감기며 기분 좋고 편안한 수면의 세계로 부드럽게 미끄러져 내려갔습니다. 오늘 밤 꿈속에서는 차가운 눈밭이 아니라 따뜻한 봄 햇살이 가득한 눈부신 푸른 숲속에서 아기와 함께 해맑게 웃으며 그토록 그리워하던 거대하고 따뜻한 푸른 뱀의 맑은 눈망울과 반갑게 재회하는 가장 행복하고 눈부신 꿈을 꿀 수 있을 것만 같았습니다. 세상의 모든 생명이 서로를 돕고 사랑하는 이 맑고 깊은 산골 마을의 밤은 그 어떤 두려움도 침범할 수 없는 가장 완벽하고 든든한 평화의 요새가 되어주었습니다. 밤하늘의 무수한 별들은 평화롭게 잠든 모자의 얼굴을 하늘에서 다정하고 따스하게 내려다보았고 산골 마을의 맑고 깊은 밤은 그 어떤 슬픔도 억울함도 없는 완벽한 고요함 속으로 당신의 지친 마음을 부드럽게 이끌며 한없이 포근하게 깊어만 가고 있었습니다. 이불을 목끝까지 끌어올리고 새근새근 잠든 아기를 품에 꼭 안은 과부의 입가에 번진 가장 평화롭고 따뜻한 미소와 함께 길고 험난했던 전설 같은 이 가슴 저린 이야기는 낡은 기와집의 따뜻한 온기 속에서 영원하고 고요한 안식을 조용히 맞이합니다. 이제 당신도 이 맑은 숲의 기운과 훈훈한 아랫목의 온기를 느끼며 모든 걱정을 내려놓고 편안하고 깊은 단잠에 부드럽게 빠져드시기를 바랍니다.